މެމްބަރަކު އެބަ ހުންނެވި. ރަސްމީ ދަތުރުތަކުގަ 11 މެމްބަރުން ވަޑައިގެން ވެއްޖެ. މިއަދުގެ އެޖެންޑާ ނަންބަރަކީ 4/1/2025 އަލިފް ޖަވިޔަނި. ރިޔާސަތުން އަންގާނެ އެންގުމެއް މިއަދަކު ނެތް. އެޖެންޑާ ނަންބަރު 5، މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަން. 5.1، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލާއި، ޤާނޫނު ނަންބަރު 20/2021، ދިވެހިރާއްޖޭގެ ފޮރިން ސަރވިސްގެ ޤާނޫނުގެ 14 ވަނަ މާއްދާގައި ވާގޮތުގެ މަތިން، ކިންގްޑަމް އޮފް ބޫޓާނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފައި ހުންނަވާ ނޮން ރެސިޑެންޓް ސަފީރު ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމެވުމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ ސިޓީ މަޖިލީހަށް އިއްވަވައިދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. ރައްޔިތުން މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲއަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމެ. ޤާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލާ، ޤާނޫނު ނަންބަރު 20/2021، ދިވެހިރާއްޖޭގެ ފޮރިން ސަރވިސްގެ ޤާނޫނުގެ 14 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތީން، ޕީޕަލްސް ރިޕަބްލިކް އޮފް ބަންގްލަދޭޝަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު ސީން ހުޅުދޫ އަސަރީގެ އަލްފާޟިލާ ޝިއުނީން ރަޝީދު، ކިންގްޑަމް އޮފް ބޫޓާނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް އައްޔަންކުރުމަށް ގަސްދުކުރާތީ، މިބޭފުޅާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް ހަމަޖެއްސެވުމާމެދު ރައްޔިތުންގެ މަޖިލީހުގެ މަޝްވަރާ ހޯއްދަވާ ދެއްވާ، އެ މަޖިލީހުން ނިންމެވިގޮތް އަންގަވާ ދެއްވުން އެދެމެ. މި ސިޓީއާއެކު ޝިއުނީން ރަޝީދުގެ ވަނަވަރާ ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑުގެ ކޮޕީ ފޮނުވީމޭ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެ. 26 ރަޖަބް 1446، 26 ޖަނަވަރީ 2025. ޚާދިމްކުމް މުޙައްމަދު މުޢިއްޒު. ރައްޔިތުން މަޖިލީހުގެ ޤަވާއިދުގެ 126 ވަނަ މާއްދާގެ ވާވުގެ ދަށުން މި މައްސަލަ ދިރާސާކުރުމަށް ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީއަށް ފޮނުވަން. އެޖެންޑާ ނަންބަރު 5.2، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލާއި، ޤާނޫނު ނަންބަރު 20/2021، ދިވެހިރާއްޖޭގެ ފޮރިން ސަރވިސްގެ ޤާނޫނުގެ 14 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން، އޯގަނައިޒޭޝަން އޮފް އިސްލާމިކް ކޯޕަރޭޝަނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ދާއިމީ މަންދޫބު ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމެވުމަށް އެ މައްސަލަ ގުޅޭ ކޮމިޓީއަށް ފޮނުވުން. ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާ ސިޓީ މަޖިލީހަށް އިއްވަވައިދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. ރައްޔިތުން މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲއަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލާ، ޤާނޫނު ނަންބަރު 20/2021، ދިވެހިރާއްޖޭގެ ފޮރިން ސަރވިސްގެ ޤާނޫނުގެ 14 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން، ބައިނަލްއަގުވާމީ ޖަމިއްޔާތަކަށް ދިވެހިރާއްޖޭން ސަފީރުން ކަނޑައެޅުމަށްޓަކާ، އަލް މަމްލަކަތުލް ޢަރަބިއްޔަތު ސުޢޫދިއްޔާއަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު މީމް ވެސްޓްސައިޑް އަލްފާޟިލް އަޙްމަދު ސަރީރު، އޯގަނައިޒޭޝަން އޮފް އިސްލާމިކް ކޯޕަރޭޝަނަށް ދިވެހިރާއްޖޭން ކަނޑައަޅާ ދާއިމީ މަންދޫބުގެ މަގާމަށް އައްޔަންކުރުމަށް ގަސްދުކުރާތީ، މިބޭފުޅާ އެ މަގާމަށް ހަމަޖެއްސެވުމާމެދު ރައްޔިތުންގެ މަޖިލީހުގެ މަޝްވަރާ ހޯއްދަވާ ދެއްވާ، އެ މަޖިލީހުން ނިންމެވި ގޮތް އަންގަވާ ދެއްވުން އެދެމެ. މި ސިޓީއާއެކު އެމަނިކުފާނުގެ ވަނަވަރާ ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑުގެ ކޮޕީ ފޮނުވީމޭ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެ. 27 ރަޖަބް 1446، 27 ޖަނަވަރީ 2025. ޚާދިމްކުމް މުޙައްމަދު މުޢިއްޒު. ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 126 ވަނަ މާއްދާގެ ވާވުގެ ދަށުން މި މައްސަލަ ދިރާސާކުރުމަށް ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީއަށް ފޮނުވަން. އެޖެންޑާ ނަންބަރު 5.3، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ފާފުގެ 1 ވަނަ ނަންބަރާއި، 93 ވަނަ މާއްދާގެ ހާގައިވާ ގޮތުގެ މަތިން، Berne Convention for the Protection of Literary and Artistic Works ގަ ދިވެހިރާއްޖެއިން ބައިވެރިވުމާމެދު ރައްޔިތުން މަޖިލީހުގެ ރުހުން ހޯއްދެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފަ ސިޓީ މަޖިލީހަށް އިއްވަވައިދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. ރައްޔިތުން މަޖިލީހުގެ ރައީސް އަލްފާޟިލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲއަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމެ. ދިވެހިރާއްޖޭގެ އަދަބީ އުފެއްދުންތަކާ ފަންނީ އުފެއްދުންތަކަށް ބޭރު ގައުމުތަކުން ހިމާޔަތާ ރައްކާތެރިކަން ހޯދާދިނުމަށާ، ދިވެހިރާއްޖޭން ބޭރުގެ އުފެއްދުންތެރިންގެ އުފެއްދުންތަކަށް ރާއްޖޭގަ ހިމާޔަތާ ރައްކާތެރިކަން ހޯދާދިނުމަށްޓަކާ، Berne Convention for the Protection of Literary and Artistic Works ދިވެހިރާއްޖޭން ތަސްދީޤު ކުރުމާ ގުޅޭގޮތުން، 2025 ޖަނަވަރީ 26 ވަނަ ދުވަހު ބޭއްވެވި ވަޒީރުންގެ މަޖިލީހުގެ ޖަލްސާގަ މަޝްވަރާ ކުރެއްވުމަށްފަހު، Berne Convention for the Protection of Literary and Artistic Works ދިވެހިރާއްޖޭން ތަސްދީޤު ކުރުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ވަނީ ނިންމަވާފައި. މި އެއްބަސްވުމަކީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގެ ފާފުގެ 1 ވަނަ ނަންބަރުގަ ބަޔާންކޮށްފައިވާ ގޮތަށް، އެއްބަސްވުމުގަ ދިވެހިރާއްޖޭން ބައިވެރިވުމުގެ ސަބަބުން ދިވެހި ރައްޔިތުން އެއްވެސް އިލްތިޒާމެއް އުފުލަން ނުޖެހޭ ބާވަތުގެ އެއްބަސްވުމެއް ކަމުގަ ވީނަމަވެސް، ވެރިކަން ހިންގާ ފަރާތުން ބައިވެރިވާ ބައިނަލްއަގުވާމީ މުއާހަދާތަކުގެ މައްޗަށް އަމަލުކުރަން ވާނީ، ދިވެހި ރައްޔިތުން އަމަލުކުރަން ވާނީ ރައްޔިތުންގެ މަޖިލީހަށް ހުށައަޅާ، އެ މަޖިލީހުން ފާސްކުރެއްވުމަށްފަހު، އެ މަޖިލީހުން ނިންމަވާ ގޮތެއްގެ މަތިން ކަމަށް ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 93 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކޮށްފައިވާތީ، Berne Convention for the Protection of Literary and Artistic Worksގަ ދިވެހިރާއްޖެއިން ބައިވެރިވުމާމެދު ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުން ހޯއްދެވުމަށްޓަކާ، މި މައްސަލަ ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާ، މި މައްސަލަޔާމެދު ރައްޔިތުންގެ މަޖިލީހުން ނިންމަވާ ގޮތެއް އަންގަވައިދެއްވުން އެދެމެ. Berne Convention for the Protection of Literary and Artistic Worksގަ ދިވެހިރާއްޖެއިން ބައިވެރިވުމާ ގުޅޭގޮތުން، މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑުން ތައްޔާރުކުރައްވާފައިވާ މައުލޫމާތު ކަރުދާހުގެ ކޮޕީ މި ސިޓީއާއެކު އަރިސް ކުރީމެ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެ. 6 ޝަޢުބާން 1446، 5 ފެބްރުއަރީ 2025. ޚާދިމްކުމް މުޙައްމަދު މުޢިއްޒު. ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 124 ވަނަ މާއްދާގެ އަލިފުގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީއަށް ފޮނުވަން. އެޖެންޑާ ނަންބަރު 5.4، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލާއި، ޤާނޫނު ނަންބަރު 20/2021، ދިވެހިރާއްޖޭގެ ފޮރިން ސަރވިސްގެ ޤާނޫނުގެ 14 ވަނަ މާއްދާގައި ވާގޮތުގެ މަތިން، ސްޓޭޓް އޮފް ކުވައިތަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަ ނޮން ރެސިޑެންޓް ސަފީރާއި، ސްވިސް ކޮންފެޑެރޭޝަނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަ ނޮން ރެސިޑެންޓް ސަފީރު ހަމަޖެއްސެވުމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފަ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުމުން، ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާ ސިޓީ މަޖިލީހަށް އިއްވައިދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. ރައްޔިތުން މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަހީމް ޢަބްދުﷲއަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމެ. ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލާ، ގާނޫނު ނަންބަރު 20/2021، ދިވެހިރާއްޖޭގެ ފޮރިން ސަރވިސްގެ ގާނޫނުގެ 14 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން، ބޭރު ގައުމުތަކަށް ރާއްޖޭން ނޮން ރެޒިޑެންޓް ސަފީރުން ކަނޑައެޅުމަށްޓަކާ، ތިރީގަ މިދަންނަވާ ބޭފުޅުން ނޮން ރެޒިޑެންޓް ސަފީރުކަމަށް އައްޔަން ކުރުމަށް ގަސްދުކުރާތީ، މި ބޭފުޅުން ނޮން ރެޒިޑެންޓް ސަފީރުކަމަށް ހަމަޖެއްސެވުމާމެދު ރައްޔިތުންގެ މަޖިލީހުގެ މަޝްވަރާ ހޯއްދަވާ ދެއްވާ، އެ މަޖިލީހުން ނިންމެވި ގޮތް އަންގަވާ ދެއްވުން އެދެމެ. އެކެއް، އަލްމަމްލަކަތުލް ޢަރަބިއްޔަތުއް ސުޢޫދިއްޔާއަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު އަލްފާޟިލް އަޙްމަދު ސަރީރް މީމް ވެސްޓްސައިޑް، ސްޓޭޓް އޮފް ކުވޭތަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފަ ހުންނަވާ ނޮން ރެޒިޑެންޓް ސަފީރުކަމަށް. ދޭއް، ޖެނީވާގަ ހުންނަ އެކުވެރި ދައުލަތްތަކުގެ މަރުކަޒުތަކަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފަ ހުންނަވާ ދާއިމީ މަންދޫބު ޑޮކްޓަރ ސަލްމާ ރަޝީދު މީމް ވިލާދޮށުގެ ސްވިސް ކޮންފެޑެރޭޝަނަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފަ ހުންނަވާ ނޮން ރެޒިޑެންޓް ސަފީރުކަމަށް. މި ސިޓީއާއެކު މި ބޭފުޅުންގެ ވަނަވަރާ ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ކާޑު ކޮޕީ ފޮނުވީމޭ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމޭ. 6 ޝަޢުބާން 1446، 5 ފެބްރުއަރީ 2025. ޚާދިމްކުމް މުޙައްމަދު މުޢިއްޒު. ރައްޔިތުންގެ މަޖިލީހުގެ ޤަވާއިދުގެ 124 ވަނަ މާއްދާގެ ވާވުގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީއަށް ފޮނުވަން. އެޖެންޑާ ނަންބަރު 5.5، ރައްޔިތުން މަޖިލީހުގެ ޤަވާއިދުގެ 272 ވަނަ މާއްދާގެ ނޫނުގައި ވާ ގޮތުގެ މަތިން، ރައްޔިތުންގެ މަޖިލީހުގެ ޤަވާއިދަށް އިޞްލާޙު ގެނައުމަށް މާފަންނު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު ޢަބްދުﷲ ރިފާޢު ހުށަހަޅުއްވާފަ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ރައްޔިތުން މަޖިލީހުގެ ޤަވާއިދުގެ 272 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް ޢާއްމު ކޮމިޓީއަށް ފޮނުވުން. އެޖެންޑާ ނަންބަރު 6، ނުނިމިހުރި މަސައްކަތް. 6.1، ސަރުކާރުގެ ފަރާތުން މައްޗަންގޮޅި ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު މުޞްޠަފާ ޙުސައިން ހުށަހަޅުއްވާފައިވާ ގޭންގުތަކުން ހިންގާ ކުށްތަކާ އެނޫންވެސް ނުރައްކާތެރި ކުށްތައް ހުއްޓުވުމުގެ ބިލުގެ ބަހުސް ކުރިއަށް ގެންދިޔުން. މި ބިލަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑި ތެރެއިން ބާކީ އޮތީ 3 ގަޑިއިރާ 37 މިނެޓު، ޕީއެންސީއަށް 2 ގަޑިއިރާ 12 މިނެޓު، އެމްޑީޕީއަށް 33 މިނެޓު، އެމްޑީއޭއަށް 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީއަށާ އެމްއެންޕީއަށް 12 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެ ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެންބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެންބަރުންނަށް ފުރުޞަތު އަރުވަން. ހުޅުމާލެ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު ޙުސައިން ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ބިލަށް ވާހަކަ ދެއްކުމަށް ކުރިން ހަމަ ރައްޔިތުން ތަމްސީލުކުރާ މެންބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ ކަންބޮޑުވުމެއް ހިއްސާކޮށްލަން އިއްޒަތްތެރި ރައީސާ ބޭނުން. ސަބަބެއް ގޮތުން އަޅުގަނޑުމެން މި މަޖިލިސް ޗެމްބާގަ ރައްޔިތުންގެ މަސްލަހަތާ ގުޅޭ ގޮތުން ބަހުސް ކުރުމަށް ލިޔެފަ އޮންނަ ވަގުތުގަ އަޅުގަނޑުމެން މިއޮންނަނީ ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދު މިހާރު ތަރުތީބު ކުރެވިފަ އޮންނަ ގޮތުން 5 މިނެޓުގެ ވަގުތެއް. އާންމު ގޮތެއްގަ އަޅުގަނޑުމެން ބަހުސަށް ހުޅުވާލާފަ އޮންނަ ވަގުތުގަ ވާހަކަ ދައްކަމުން ދާއިރުގަ އަޅުގަނޑުމެން ދެކެވޭ ވާހަކަ ރައްޔިތުންގެ ހައްގުގަ ދައްކާ ނިމުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް ބުނެވޭ ބަހެއް މިއަދު ސޯޝަލް މީޑިއާގަ މި ބޭނުން ކުރަނީ މުޅިން އަޅުގަނޑުމެން އާންމު ރައްޔިތުންގެ ހިތަށް ކަންބޮޑުވާ ގޮތަށް. މިސާލެއް ގޮތުން އަޅުގަނޑު ދައްކާނަމަ، އިއްޔެގަ އަޅުގަނޑު ދެއްކި ވާހަކައިގަ ޑަބްލިއުޑީސީއަށް މެންބަރުން އައްޔަން ކުރުމުގެ ކަނބަލުންނާ ގުޅޭ ގޮތުން އަޅުގަނޑު ދެއްކި ވާހަކައަކީ ދިވެހިރާއްޖޭގެ މާލިއްޔާ ތަންދޭ ނަމަ، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ގައުމުގަ ތިބި ހުރިހާ ރައްޔިތުންނަށް ވަޒީފާ ދީގެން ވެސް ދައުލަތް ހަމަ ކުރިއަށް ދާންވީ. މިއަދު ގޭންގު ނޫނީ އަޅުގަނޑުމެން ޖިނާއީ ކުށްތަކެއް އަޅުގަނޑުމެންގެ ގައުމުގަ ހިނގާތީ ނޫނީ ގޭންގުތަކެއް އޮޕަރޭޓުވާ ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭތީ، މިފަދަ ބިލެއް ހުށަހެޅިގެން ދާއިރުގަ މިކަންކަން ހައްލު ކުރުމަށްޓަކާ މި އިއްޒަތްތެރި ރައްޔިތު މަޖިލީހުން ބަހުސް ކުރަމުން ދާއިރުގަ 5 މިނެޓުގެ ވަގުތެއްގަ އަޅުގަނޑުމެން ދައްކަން ބޭނުންވާ ވާހަކަ ނުވެސް ދެއްކޭ. އަޅުގަނޑު މިއަދު މިއަށް އިޝާރާތްކޮށްލަން މި ބޭނުން ވަނީ އިއްޒަތްތެރި ރައީސް، ޕީއެންސީއަށް ލިބިފަ އޮންނަ ވަގުތު، މިސާލަކަށް ކަނޑައެޅިފަ އޮންނަ ވަގުތު، ވަގުތު އޮންނަ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެ ވާހަކަ ދެއްކުމުގަ އެ ވަގުތު އިތުރުކޮށްދިނުމަކީ ވަރަށް ހަމަ އެދޭ ކަމެއް ގޮތުގަ ވާހަކަ ދައްކަން. އާދެ، ގޭންގު މާރާމާރީ ނުވަތަ އަޅުގަނޑުމެންގެ ޒުވާނުން ކުށުގެ ވެސް ވެއްޓަން ހުށަހެޅިގެން މިދާ ދިޔުމުގަ މި ދިމާވަން ޖެހޭ ސަބަބާ ދޭތެރޭގަ މި ޖެހޭ ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރުކުރަން. މީ ކޮން ދިމާލަކުން ކިހިނެއް ވެގެން އޮޕަރޭޓް ކުރެވިގެން އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ގައުމުގަ ހާއްސަކޮށް މާލޭ ސަރަހައްދުގަ ގޭންގު ކުށްތަކަށް ނުވަތަ ގޭންގު މާރާމާރީ ހިންގުމަށްޓަކާ މި އޮޕަރޭޓް ކުރެވޭ އޯގަނައިޒޭޝަންތައް ނުވަތަ ޖަމާއަތްތައް މި އުފެދިގެން އަންނަނީ ކިހިނެއްތޯ ވެސް އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ. ސަބަބެއް ގޮތުން އަޅުގަނޑުމެން ފާހަގަކޮށްލާނަމަ، މި ގުޅިފަ މި ނެޓްވޯކް ގުޅިފަ އިންނަނީ ކިހިނެއްތޯ ވެސް ވިސްނާލަން އެބަޖެހޭ. އާދެ، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ގައުމުގަ އެކި ދިމަދިމާތަކުން އިވޭ އަޑުތަކަށް ރިއާޔަތްކޮށް ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އެނގެނީ، މިފަދަ ކުށްތައް ކުރުމުގަ މައިގަނޑު ގޮތެއްގަ ވަރަށް މަދު ބައެއްގެ ތެރޭގަ އުޅޭ އުޅުމުގަ އަޅުގަނޑުމެންގެ ދައުލަތުގެ ވަރަށް އިސް މުއައްސަސާތަކާ ގުޅުން ހުރި ކަންތައްތައް އެބައިންކަން. އާދެ، އަޅުގަނޑުމެން މިކަންކަން ހުއްޓުވުމަށްޓަކާ މުތުލަޤުކޮށް ބާރުތަކެއް ދޭއިރުގަ އަޅުގަނޑުމެން ބާރުތައް މި ދޫކޮށްލާ މުއައްސަސާތަކުގެ ހާލަތާ ދޭތެރޭގަވެސް ވިސްނާލަން ޖެހޭ. އަޅުގަނޑުމެންގެ މި ކުށުގެ ވެށި ރައްކާތެރިކޮށް، އާއްމު ރައްޔިތުންގެ މަސްލަހަތު ހިމާޔަތްކޮށް، އާއްމު ރައްޔިތުންގެ ފުރާނަޔާ މުދަލާ އަމާން ވެއްޓެއްގަ ދިރިއުޅޭ ގޮތް ގާއިމްކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ގާއިމްކޮށްފައިވާ އެންމެ ހަރުދަނާ އެއް މުއައްސަސާއަކީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސް. އަޅުގަނޑުމެންނަށް އިވޭ އަޑުތަކަށް ރިއާޔަތް ކުރާނަމަ، އަޅުގަނޑުމެންނަށް މި އެނގެނީ އާއްމުކޮށް މިފަދަ ފަރާތްތައް ނޫނީ ގޭންގަށް، ނޫނީ ގޭންގުގަ މި ބައިވެރިވާ އަޅުގަނޑުމެންގެ ތެރޭގަ އުޅޭ ވަކި ފަރުދުންގެ ތެރޭގަ ފަރުދުން އާއްމުކޮށް އަޅުގަނޑުމެންގެ ޝަރުއީ ނިޒާމާ، އަޅުގަނޑުމެންގެ ޕޮލިހުންގެ މުއައްސަސާއާ ވެސް ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަ އޮންނަކަން. އަޅުގަނޑުމެންނަށް އެނގެނީ ޝަރުއީ ނިޒާމުގެ ތެރެއިން ނިކުންނަ މައްސަލަތަކުގަ ވެސް ގޭންގު މާރާމާރީއަށް ހިތްވަރުދޭ އެކަމުގެ އެންމެ އިސްކޮށް އުޅޭ ފަރާތްތަކަށް ޝަރުއީ ނިޒާމުގަ އުޅޭ ބައެއް މި ޖަޖުންނާ ވެސް ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަ އޮންނަކަން. މިފަދަ ކަންތައްތައް މި އަޅުގަނޑުމެންގެ ގައުމުގަ ހިނގާ ދާއިރުގަ، އަޅުގަނޑުމެންގެ ގައުމުގެ ތަންފީޒީ އިދާރާތަކުން މިކަންކަން ކުރުމަށް، މިކަން ހުއްޓުވުމަށް، މި ކަންކަން ކުރާ ފަރާތްތައް ހުއްޓުވުމަށްޓަކާ ތިބޭ ފަރާތްތަކުގަ އިހުމާލުތައް ވަރަށް ބޮޑަށް އޮތްކަން ވެސް ގަބޫލުކުރަން ޖެހޭ. އާދެ، އަޅުގަނޑުމެންގެ ޒުވާނުން، ޒުވާން ޖީލެއް، އެކުދިންގެ އުމުރު ފުރާވަރުގަ އަޅުގަނޑުމެންގެ މައިންބަފައިން ތުއްތު ދަރީން ނުލާހިކު ލޯބިން ލޮލުގެ ދެކޮއި ފަދައިން، އެކުދިން ސްކޫލަށް ގެންގޮސް، ސްކޫލު ވެށީގަ ގޭތެރޭގެ މާހައުލުގަ ވަރަށް ތަރުބަވީ ގޮތަކަށް ގެންގުޅެމުން ގޮސް، އެކުދިންގެ އުމުރު ފުރާވަރުގަ ޓީނޭޖުގަ 18 އަހަރުން ދެން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އެކުދިން ކުށުގެ ވެއްޓަށް ހުށަހެޅިގެން ދާތަން. އިއްޒަތްތެރި ރައީސް، ވަގުތުކޮޅެއް އެބައޮތްތޯ؟ އަދި ޕާޓީގެ ލީޑަރު އިޝާރާތް އެގޮތަށް ކުރައްވައިފިނަމަ، ބޭނުން ދިގުމިނަކަށް ވަގުތު ލިބޭނެ. އާދެ، ޒުވާން ކުދިން، އަޅުގަނޑުމެންގެ ގައުމުގެ ޒުވާން ކުދިން ސްކޫލް ދައުރު ނިންމުމަށްފަހު، ސްކޫލުގެ ދައުރުގަ އާއްމުކޮށް އޭ ލެވެލް ކިޔަމުންދާ މަރުހަލާގަ ކުށުގެ ވެއްޓަށް ހުށަހެޅިގެން މި ދަނީ ކޮން ސަބަބަކާތޯ އިއްޒަތްތެރި ރައީސް ވިސްނާލަން އެބަޖެހޭ. އާދެ، މިއަދު އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނެ، ހާމަވެގެން ދަނީ އަޅުގަނޑުމެންގެ ޒުވާން ޖީލުގެ ތެރޭގަ ވަރަށް ގިނަ އަދަދެއްގެ ކުދިން ޒިންމާދާރު ނޫން ގޮތުގަ ކުށުގެ ވެއްޓަށް ވަރަށް ބޮޑަށް ހުށަހެޅިގެން ދާކަން. މިދާ ދިއުމުގަ ވަރަށް މަދު ފަރާތްތަކެއްގެ އެމީހުންގެ އަމިއްލަ މަސްލަހަތަށް، އެމީހުންގެ އަމިއްލަ ވިޔަފާރިތަކަށް އެކުދިން ނާޖާއިޒު ގޮތުގަ، ނަހަމަ ގޮތުގަ ބޭނުން ކުރަމުން ދާއިރުގަ، އެފަރާތްތަކަށް އަޅުގަނޑުމެންގެ ތަންފީޒީ އިދާރާތަކުން އިހުމާލުވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ގައުމުގަ ކުށުގެ ވެއްޓަށް ހުށަހެޅިގެންދާ ޒުވާނުންގެ އަދަދު ދުވަހެއް ދުވަހަކަށް އިތުރުވަމުންދާ ކަމަކީ ވަރަށް ބޮޑަށް ކަންބޮޑުވާން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން އެބަ އިޝާރާތް ކުރޭ، ގޭންގު ޖަހާފަ އޮންނައިރު ގޭންގަކީ ކިހިނެއް އޮޕަރޭޓް ވަމުން ދާ ދިއުމެއްތޯ ވެސް ބަލާލަން އެބަ ޖެހޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ، އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢު އަމާން ވެއްޓެއް ގާއިމުކޮށް، އަޅުގަނޑުމެންގެ ޒުވާނުންނަކީ މާދަމާ މި ގައުމުގެ މުސްތަގުބަލު ކަމަށް އަޅުގަނޑުމެން ދެކޭއިރުގަ، އެ ޒުވާނުން ހަރުދަނާ ގޮތެއްގަ ބިނާކުރުމަށްޓަކާ ހުރިހާ ސަރުކާރުތަކުން އެބަޖެހޭ މިއަދު އަޅުގަނޑުމެން ވަރަށް ސީރިއަސްކޮށް ވިސްނާފައި ޒުވާނުންގެ މުސްތަގުބަލަށްޓަކާ ދައުލަތެއްގެ ސިފާގަ މަގުތައް ދައްކަދޭން. މަސައްކަތުގެ މާހައުލަށް ބަލާކަމުގަ ވާނަމަ، ޒުވާނުން މިއަދު އެބޭފުޅުން ވަޒީފާތަކަށް ނިކުންނަ މާހައުލަށް އަންނައިރުގަ، އަޅުގަނޑުމެންގެ ގައުމުގައި ޒުވާނުން ކުރާނެ މަސައްކަތެއް ކުޅޭނެ ތަނެއް، އެބޭފުޅުން އެމީހުންގެ އަމިއްލަ މަސްއޫލިއްޔަތާގެން ކުރިއަށްދާނެ މަގުތައް ކޮށިފަ ނެތްކަމަކީ ހިތާމައާއެއްކޮށް ފާހަގަކުރަންޖެހޭ ކަމެއް އިއްޒަތްތެރި ރައީސް. އާދެ، މާދަމާ މި ގައުމުގެ ޒިންމާ ނަގާގެން މި ގައުމާގެން ކުރިއަށްދާން ތިބި ޒުވާނުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އާވާރާވެ މަސްތުވުމުގެ ހާލުގަ ވަރަށް ބޮޑަށް ޣަރަގުވެ، އަޅުގަނޑުމެންގެ ގައުމު، އަޅުގަނޑުމެންގެ ގައުމެއްގެ ސިފަ ގެއްލި މުޅިން އަވާމެންދުރެއްހެން ކަންތައްތައް ވަމުން ދާތަން. އިއްޒަތްތެރި ރައީސް، ޒުވާނުންނާ ދޭތެރޭގަ އަޅުގަނޑުމެން ފަރުވާތެރި ވާނަމަ، މިއަދު އަޅުގަނޑުމެން މި ގޭންގުގެ ބިލު މިތަނަށް ފަރުމާ ކުރެވިގެން އޮންނައިރުގަ އެއްވެސް ގޮތަކަށް އަޅުގަނޑު މި އިއްޒަތްތެރި މަޖިލީހުގަ ތިއްބެވި އިއްޒަތްތެރި މެމްބަރުންނާ ރައްޔިތުންގެ ހައްގުގަ އަޅުގަނޑުގެ ނަސޭހަތެއް ގޮތުގަ އަޅުގަނޑު ބުނެލަން އޮތީ، މުތުލަގު ބާރުތަކެއް އަޅުގަނޑުމެން ދެވޭ އިރުގަ އަޅުގަނޑުމެންގެ ރައްޔިތުން ފްރޭމް ކުރެވި އަޅުގަނޑުމެން ރައްޔިތުންނަށް ހައްގު ނޫން އަދަބުތަކެއް ދެވޭ ގޮތަށް އެ ބާރުތައް ދޫކޮށްލުމަކީ އެއްގޮތަކަށް ވެސް ކޮށްގެންވާނެ ކަމެއް ގޮތުގަ އަޅުގަނޑު ނުދެކެން. މިހެން އަޅުގަނޑު މި އިޝާރާތް ކޮށްލަނީ މި އިއްޒަތްތެރި މަޖިލީހުން ފާސްކޮށްފައި ބިލެއްގެ ސަބަބުން ހާއްސަކޮށް ޖިންސީ ފުރައްސާރަ ކުރުމުގަ ކުޑަކުދިންގެ ހައްގުތަކަށް އަރާގަންނަނީ ކަމަށް ދެކިގެން މިއަދު ހައްގަކާ ނުލާ އެތައް ބަޔަކު ކުށުގެ ވެށީގެ ކަމަށް ތުހުމަތު ކުރެވި ބުނާ ބުނުމެއްގެ މައްޗަށް ހަމައެކަނި އެތައް ދުވަހެއް 3 އަހަރު 4 އަހަރު އެއްވެސް ހައްގަކާ ނުލާ ބަންދު ކުރެވިފައި އެމީހުންނަށް އަނިޔާ ލިބެމުންދޭ. އާދެ، އަޅުގަނޑުމެން މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެން ގައުމުގަ ތަކުރާރުވެގެން ދާއިރު އެތައް އާއިލާތަކަށް މިއަދު އެބަހުރި އެކަމުން ގެއްލުން ލިބިފަ. އަނބިދަރީން ބީވެގެން ގޮސް އެބަހުރި. އާއިލާތައް ނިކަމެތިވެފަ އެބަހުރި. ޝަރުއީ މަރުހަލާގެ އެއްވެސް ކަހަލަ އަޑުއެހުމެއް ކުރިއަށް ނުގެންދެވި، 1 އަހަރު 2 އަހަރު ވަންދެން ޖަލުގަ ގޮޅީގަ ބަންދު ކުރެވިފަ ތިބުމުގެ ސަބަބުން އެ އާއިލާތައް މިއަދު ރޫޅިގެން ގޮސް އެތައް ނިކަމެތިކަމެއް ކުރިމަތިވެފަ އެބައޮތް. ޝަރުއީ މަރުހަލާގަ މިފަދަ ކަންތައްތައް ކުރިއަށް ދާއިރުގަ އަޅުގަނޑުމެންގެ ގައުމުގެ އެއްވެސް ރައްޔިތަކަށް ހައްގު ނޫން އަނިޔާއެއް ލިބިގެން ދިޔުމަކީ އެއްވެސް ގޮތަކަށް އިއްޒަތްތެރި ރައީސް ގަބޫލު ކުރެވޭނެ ކަމެއް ނެތް. ކުށުގެ ވެށީގަ ބަންދު ކުރެވިފަ ހުންނަ މީހަކު، އެ މީހާ ބަންދު ކުރެވިފަ ހުންނަ އިރުގަ އޭނަގެ އިންސާނީ ކަރާމަތަށް ރައްކާތެރިވުމުގެ ގޮތުން އޭނަ ކުށުގެ ވެށިން އޭނަ ކުރީ ކުށެއްތޯ ނޫންތޯ ބަލާ ތަހުގީގުކޮށް، ތަހުގީގީ އިދާރާއިން އެ ޝަރީއަތުގެ މަރުހަލާ ކަޑައްތު ކުރަންޖެހޭ ކަމެއް ކަމުގަ ވާނަމަ ޝަރީއަތުގެ މަރުހަލާ ކަޑައްތުކޮށް، އޭނައަށް އަދަބު ކަނޑައެޅޭ ކަމުގަ ވާނަމަ އަދަބު ކަނޑައަޅާ އެ ތަންފީޒީ މަރުހަލާއަށް ދާން އެބަޖެހޭ. 2 އަހަރު 3 އަހަރު ވަންދެން މީހަކު ހިފާ ހައްޔަރުކޮށް ބަންދުކޮށް، ކުށުގެ ވެށީގަ އޭނަ ކުށެއްގެ މައްޗަށް ތުހުމަތު ކުރެވޭ، ތުހުމަތު ކުރުމުގެ މައްޗަށް ތަހުގީގެއް ހިންގުމަށްޓަކާ އޭނަ އަދުލު އިންސާފުގެ ކުރިމަތިން ޝަރީއަތް ގާއިމް ނުކުރެވި، އޭނަ ބަންދުކޮށް ހިފާ ހައްޔަރުކޮށް ހުރުމަކީ ދެވޭ ވަރަށް ބޮޑު އަނިޔާއެއް. އެއީ ވަރަށް ބޮޑު ބޭއިންސާފެއް. އާދެ، އަޅުގަނޑުމެން އިއްޒަތްތެރި މަޖިލީހުގަ މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ގަބޫލު ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ފުލުހުންގެ މުއައްސަސާ، މުއައްސަސާއެއްގެ ގޮތުގަ އޮންނައިރުގަ އަޅުގަނޑުމެން އަޑުއިވެމުން މިދަނީ، އަޅުގަނޑުމެން އާންމު ރައްޔިތުންނާ މުހާތަބު ކުރާ ކުރުމުގަ ވެސް އެބޭފުޅުންގެ ކޯޑް އޮފް ކޮންޑަކްޓްސްއާ ވާހަކަ ވަރަށް ބޮޑަށް ތަފާތުކޮށް މުހާތަބު ކުރެވިގެން ދާތަން. އާދެ، އާދައިގެ ކުދިކުދި ކުށްތަކުގެ، ކުދިކުދި ކުށް، ކުދިކުދި ކުށް، ސައިކަލް ދުއްވާފަ ދާ ގޮތުން، ޕާކު ކުރެވޭ ގޮތުން، ނޫނީ އޭނަ ހުރަސް ކުރެވޭ ގޮތުން، މިފަދަ ކަންތައްތަކުގަވެސް އަޅުގަނޑުމެންގެ ޕޮލިހުންގެ މުއައްސަސާއިން އެބަހުރި ވަރަށް ބޭއިންސާފުން ވަރަށް އަދަބު ކުޑަކޮށް އަޅުގަނޑުމެންގެ ރައްޔިތުންނާ މުހާތަބުކޮށް ކަންތައްތަކެއް ކުރެވިފަ. އެހެންވީމަ މިފަދަ ގޭންގު ބިލެއް މިތަނަށް ވާތަކީ ފަރުމާ ކުރެވިގެން މި އިއްޒަތްތެރި މަޖިލީހުން ފާސްކުރަން ދާއިރުގަ އަޅުގަނޑު އެދޭ އެދުމަކީ މި ކަމާ ގުޅުން ހުރި ކޮމިޓީތަކުގަ ވެސް ވަރަށް ރަނގަޅަށް ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރެވި، ވަރަށް ރަނގަޅަށް މިކަމުގެ ހަގީގަތް ވަރަށް ރަނގަޅަށް އެނގި ތިބެގެން އަޅުގަނޑުމެން މިފަދަ ބިލެއް ފާސްކުރަން ވާނެ. އަޅުގަނޑުމެން އެއްވެސް ރައްޔިތަކަށް ނަހައްގު ގޮތުގަ ބޭއިންސާފުން ވަކި ބައެއްގެ މަސްލަހަތު ހިމާޔަތްކުރަން ވަކި ބައެއްގެ ބާރުވެރިކަން ގާއިމު ކުރުމަށްޓަކާ ބިލެއް ފަރުމާ ކުރެވިގެން އެގޮތަށް ފާސްވެގެން ދިޔުމަކީ އެއްވެސް ގޮތަކުން އިންސާފެއް ގާއިމު ކުރެވޭނެ ކަމެއް ނޫން. އަޅުގަނޑުމެން މިއަދު ފާސްކުރާ ބިލެއްގެ ސަބަބުން މާދަމާ އެ ބިލާ ދޭތެރޭގަ އަޅުގަނޑުމެންގެ ރައްޔިތުން އެއްވެސް ކަހަލަ ތަކުލީފެއް ތަހައްމަލެއް އުފުލަން ޖެހޭ ކަމުގަ ވާނަމަ، އެއީ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ދޭ އަނިޔާގެ ގޮތުގަ ނޫނީ ލިސްޓް ކުރެވިގެން ނުދާނެ އިއްޒަތްތެރި ރައީސް. އާދެ، ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ވާހަކަ އިތުރު ކޮށްލުމަށް ފުރުސަތު ދެއްވީތީ ވެސް އިއްޒަތްތެރި ރައީސަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން މުފީދު ޢަބްދުލް ޤާދިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މައްޗަންގޮޅި ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޞްޠަފާ ޙުސައިން ހުށަހަޅުއްވާ ދެއްވާފަ މިވާ ބިލަށް އަޅުގަނޑު ވެސް އެއްޗެއް ދަންނަވާލަން ބޭނުންވޭ. އަދި މި ބިލު ހުށަހަޅުއްވާ ދެއްވީތީ އެ އިއްޒަތްތެރި މެމްބަރަށް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ސަރުކާރުގެ ފަރާތުން މި ބިލު ހުށަހެޅުމުގެ ބޭނުމަކީ ދިވެހިރާއްޖޭގަ ހިންގާ ނޭދެވޭ ކުށްތަކާ އެނޫންވެސް އާންމު ރައްޔިތުންގެ ހިތްތަކުގަ ބިރުވެރިކަން އުފެދޭ ގޮތަށް ހިންގާ ނުރައްކާތެރި އަދި ބޮޑެތި ކުށްތަކުން ރައްޔިތުންނާ މުޖްތަމަޢު ރައްކާތެރިކުރުމަށްޓަކާ ކަމާ ގުޅޭ ތަފްސީލީ ޤާނޫނީ އޮނިގަނޑެއް އަންނަނިވި ކަންކަން ހާސިލު ކުރެވޭނެ ގޮތުގެ މަތީން ޤާއިމުކޮށް ހަރުދަނާ ގޮތެއްގަ ތަންފީޒު ކުރުން. މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއަދު އަޅުގަނޑުމެންނަށް ލާޒިމް ކުރާ ކަމެއް. އަދި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، މީގެ ކުރީގަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ، އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ މުޖްތަމަޢުގަ ގާނޫނު ނެތިގެނެއް ނޫން ކަންކަން އަޅުގަނޑުމެންގެ ތެރޭގަ އިސްލާހު ނުކުރެވި ފިޔަވަޅު ނޭޅި ދަނީކީ. ހަމަ އެގޮތަށް ބަލާލާއިރުގަ އަޅުގަނޑު ހަނދާނަށް އަންނަނީ، ބިރުދެއްކުމާ ތޫނު ހަތިޔާރު ގެންގުޅުން މަނާކުރާ ޤާނޫނެއްވެސް އޮވޭ. އެކަމަކު، އަޅުގަނޑުމެންނަށް މިކަންކަން ތަންފީޒުވެގެން ދާ ތަނެއް މިހާތަނަކަށް ފެނިފަކަށް މާ ބޮޑަކަށް ނެތް. އެއީ ހިތާމަހުރި ކަމެއް. އެހެންވީމާ، މިއަދުގެ ސަރުކާރުން މިކަންކަން މުޖްތަމަޢުގަ ވީ އެންމެ ރަނގަޅަކަށް ތަންފީޒު ކުރެވޭތޯ ނޫނީ އިސްލާހު ކުރެވޭތޯ މިކަންކަމަށް ހަރުދަނާ ފިޔަވަޅުތަކެއް އެޅުމުގެ މާތް މަޤްޞަދުގަ މިކަންކަން ކުރިއަށް މިދަނީ. އިއްޒަތްތެރި ރައީސް، މި ހުށައެޅޭ ބިލުގެ ސަބަބުން މަސްތުވާ ތަކެތީގެ ވިޔަފާރިއާ ވައްކަން ކުރުމާ އަވަށްތަކާ ރަށްތަކުގަ ހަމަޖެހުން ގެއްލިގެން ދާނެ. އަނިޔާވެރި އަމަލުތައް ހިމެނޭ އޯގަނައިޒްޑް ކްރައިމްތަކުން ފަރުދުންނާ މުޖްތަމަޢު ރައްކާތެރިކަން ކަށަވަރު ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުގަނޑު މިހެން ދަންނަވާއިރުވެސް، މިކަންކަން ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު ޤަބޫލު ކުރަނީ ތަންފީޒީ ބާރުތަކުން ވެސް މިކަންކަމަށް ޚާއްޞަ އިސްކަމެއް ދެވިގެން. އަދި މިކަންކަމާ ދޭތެރޭ ދުރާލާ ވިސްނާ ކުރަން ހުރި ކަންތައްތައް ޓައިމްލައިނެއް ހައްދަވައިގެން، އެ ޓައިމްލައިނަކަށް އެ އޮންނަ ގޮތަކަށް އެކަންކަން ކުރެވިގެން. ހަމަ އެމޭރުމުން މި ސަރުކާރުން ހޯދުނު އެންމެ ބޮޑު އެއް ކާމިޔާބަކީ، ޒަމާނުއްސުރެ ހުރި ޤާނޫނުތަކުގެ ތެރެއިން ވެސް ކުށްކުރުމަށް ހުރި ފުރުސަތުތައް މުޅިން ނައްތާލުމަށްޓަކާ ކުރަންޖެހޭ ދިރާސާތައް ކުރެވި މުހިއްމު ޤާނޫނެއް މި ޢިއްޒަތްތެރި މަޖިލީހަށް ހުށައެޅިގެން މި ދިޔަ ދިޔުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ ވަރަށް ބޮޑު ކާމިޔާބީއެއްގެ ގޮތުގަ އަޅުގަނޑު ޤަބޫލުކުރަން. ޢިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާލާނީ، އަޅުގަނޑުމެން ތެރޭގަ މިހުރި މިކަހަލަ ނޭދެވޭ ކުށްތަކާ މާރާމާރީއާ މީ އަޅުގަނޑުމެން ތެރޭގަ މިހާރަކަށް އައިސް އާއްމުވެފަވާ ކަމެއް. އަޅުގަނޑުމެން ހިތްވަރާ އެކީގަ އެއް ޖޯޝެއްގަ އަޅުގަނޑުމެން މުޖްތަމަޢު މިކަންކަން ނައްތާލުމަށްޓަކާ ހިތްވަރާއެކީ މަސައްކަތް ކުރަން ޖެހޭ. އެ އިންސާނިއްޔަތަށް ލާޒިމު ކުރާ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މުޅި މަސައްކަތް ބިނާވާން ވާނީ މުޖްތަމަޢުގެ މަސްލަހަތާ، މުޖްތަމަޢުގެ ހަމަޖެހުމާ، އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަ އާދަކާދަޔާ ރައްކާތެރި ކުރުމަށްޓަކާ، އަދި އެކަންކަން މި ނޭދެވޭ ކަންކަން ނައްތާލުމަށްޓަކާ. އެހެންވީމަ، އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށްޓަކާ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ނިންމާލާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހިތަދޫ މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަޒާން މަރްޒޫޤް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން މިއަދު މި ބަހުސް ކުރަމުންދާ ބިލަކީ، ރާއްޖޭގެ އަމަން އަމާންކަން ގާއިމް ކުރުމަށާ، ގޭންގު ކުށްތަކުން ޒުވާނުން ދުރުހެލި ކުރުމަށް ސަރުކާރުން އިސްކަން ދެއްވާ މިންވަރު ހާމަވެގެންދާ ބިލެއް. ޖުމްލަ ގޮތެއްގަ މި ބިލުގަ ހިމެނިފަ މިވާ މަޤްޞަދުތަކާ ބިލް ހުށަހެޅި ސަބަބުތަކަށް އަޅުގަނޑު ވެސް ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، ގޭންގު ކުށްތަކާ ރޭވިގެން ހިންގޭ އެހެނިހެން ކުށްތައް ހުއްޓުވަން ޖެހޭ ކަމާމެދު އަޅުގަނޑުމެން އެއްވެސް މީހަކު ދެބަހެއް ނުވޭ. އެހެންނަމަވެސް، މިފަދަ މުހިއްމު ބިލަކަށް ބަހުސް ކުރަމުން ދާއިރު އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް އެބައޮވޭ. އެއީ، މިފަދަ ގޭންގު ކުށްތައް ކުރަން މެދުވެރިވާ ސަބަބު، ޒުވާން އުމުރުގަ ގޭންގު ތަކުގެ ކުދިން ބައިވެރިވަނީ ކީއްވެތޯ އަޅުގަނޑުމެން ހޯދަން އެބަ ޖެހޭ. އެފަދަ ކަންތައްތައް ބަލާ ދިރާސާކޮށް، އެ ކަންތައްތަކަށް އަޅުގަނޑުމެން ހައްލު ހޯދަން އެބަ ޖެހޭ. އެއްވެސް ކުއްޖަކު ސްކޫލް ދައުރުގަ މަދްރަސީ ހަޔާތުގެ އެމްބިޝަންއަކަށް ނަހަދާނެ ބޮޑުވެގެން ގޭންގު މީހަކަށް ވާކަށް. އެހެން ނަމަވެސް، އެ ކުއްޖާ ޒުވާން އުމުރުފުރާއިގަ ގޭންގު މެމްބަރަކަށް މި ވެގެންދަނީ އެ ކުއްޖާ އުޅެ ބޮޑުވާ މާހައުލުގެ ސަބަބުން، އެ ކުއްޖާ ލިބެން ހުރި ފުރުސަތުތައް ނުލިބުނު ސަބަބުން. އާންމުކޮށް، ޒުވާން އުމުރުގަ މި ފެންނަނީ ވަޒީފާތަކާ ފުރުސަތުތައް ނެތި، އެ ހުންނަ އުމުރުގަ މި ފެންނަނީ އެހެން ކޮންމެސް ބަޔަކު ގޭންގު ކުށްތަކާ އަދި އެހެނިހެން ރޭވިގެން ހިންގާ ކްރިމިނަލް އެކި އެކި ހަރަކާތްތަކުން ކުއްލިއަކަށް މުއްސަނދިވެ ފާގަތި ދިރިއުޅުމެއް އުޅެމުންދާތަން. މީގެ ސަބަބުން އެ ޒުވާނުންނަށް ވެސް ހަމަ އެފަދަ ކުށްތައް ކުރުމަށް ހިތްވަރު ލިބި، އާހިރުގަ ކޮންމެސް ގޭންގެއްގަ ބައިވެރިވޭ. އިއްޒަތްތެރި ރައީސް، މީ ހަމަ ގޭންގުތަކާ ގުޅިގެން ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ހަދާފަ ހުރި ދިރާސާތަކުން ފެންނަން ހަގީގަތެއް. ހަގީގަތުގަ މިފަދަ ކުށްތަކުގަ ޝާމިލުވާ ވަރަށް ގިނަ ޒުވާނުން އެ ލައިފުން ދުރަށްދާން ބޭނުންވޭ. އެހެން ނަމަވެސް، ފުރުސަތުތައް މަދުކަމުން ރާއްޖޭގަ ވެސް އެ ފުރުސަތު މިއޮތީ ފަހި ނުވެ. އަޅުގަނޑުމެން ހައްލު ހޯދަންވީ އެކަމަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ނިސްބަތްވާ އައްޑޫ ސިޓީއަކީ އެންމެ ގިނަ އަދަދަކަށް ޒުވާނުން މިފަދަ ކުށްތަކުގަ ޝާމިލްވާ ސިޓީ ކަމަށް ފުލުހުންގެ ތަފާސް ހިސާބުތަކުން ދައްކާ. ދެން ފެންނަ ތަފާސް ހިސާބަކީ އައްޑޫ ސިޓީއަކީ އިޤްތިޞާދީ ފުރުސަތުތައް އެންމެ މަދު ސިޓީކަން، ވަޒީފާގެ ފުރުސަތުތައް އެންމެ މަދު ސިޓީކަން. އެހެން ގައުމުތަކުގެ ދިރާސާތަކުން ދައްކާ ގޮތުގަ އިޤްތިޞާދީ ފުރުސަތުތައް މަދު ހިސާބުތަކުގަ ގޭންގު ކުށްތަކާ އަދި އެހެނިހެން ކުށްތައް ވެސް އާންމުވެ ގިނަވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހައްލު ހޯދަންވީ މިކަމަށް. އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު މަސައްކަތް ކުރަންވީ ގޭންގު ކުށްތަކަށް މީހުން މި ބައިވެރިވާ ސަބަބުތައް ނައްތާލަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ 4 ލައްކައެއްހާ ކުޑަކުޑަ އާބާދީއެއް އޮތް ގައުމެއް. އެންމެންނަކީ ދެނެފަރިތަ މީހުން. ގޭންގު ކުށްތައް ހައްލުކުރަން އަޅުގަނޑުމެންނަކަށް އެފޯޑެއް ނުކުރެވޭނެ ޒުވާނުންގެ އާބާދީގެ ބޮޑު ޕަސެންޓޭޖެއް ހުރަގެއަށްލައިގެން އެކަމަށް ހައްލެއް ހޯދާކަށް. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ހައްލު ހޯދަންވީ، އަޅުގަނޑު ކުރިން ވެސް މިދެންނެވި ފަދައިން ގޭންގު ކުށްތަކަށް މީހުން ބައިވެރިވާ ސަބަބުތަކަށް ހައްލު ހޯދަންވީ. އަދި ކުށެއް ކުރެވުނީމަ ޖަލަށް އެލާ ފަރާތްތައް ވެސް މުޅި އުމުރު ޖަލުގެ ތޭރިތަކުގެ ދަށުގަ ތިބުމަށްވުރެ ރިހެބިލިޓޭޓްކޮށް އަލުން މުޖްތަމަޢަށް ނެރެ، އެ މީހާއަކީ، އެ ޒުވާނާއަކީ މުޖްތަމަޢަށް ފައިދާހުރި މަސައްކަތްތަކެއް ކުރެވޭނެ މީހަކު ހަދަން އަޅުގަނޑު މަސައްކަތް ކުރަންޖެހޭ. ހާއްސަކޮށް މި އިއްޒަތްތެރި މަޖިލީހުން މިފަހަރު ދޭންޖެހޭ މި ގާނޫނު ގެނެސް ކުރަންޖެހޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގޭންގުތަކުން ހިންގާ ކުށްތަކާއި އެނޫންވެސް ނުރައްކާތެރި ކުށްތައް ހުއްޓުވުމުގެ ބިލު، މި ބިލު ހުށަހެޅުމަށްޓަކާ މައްޗަންގޯޅި މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުސްތަފާ ހުސެންއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ވަރަށް މުނާސަބު ބޭފުޅެއް މިފަދަ ބިލެއް ހުށަހަޅުއްވަން. މީ މިހާރުވެސް އެބަ މީގެ ދެ ބިލެއް އެއީ 2010 ވަނަ އަހަރުން ފެށިގެން އަމަލު ކުރަމުން ގެންދާ ގޭންގް ކުށްތަކާ ބެހޭ ގާނޫނަކާއި، 2011 ވަނަ އަހަރު އަމަލު ކުރަން ފެށި ބިރުދެއްކުމާއި ނުރައްކާތެރި ހަތިޔާރާއި ތޫނު އެއްޗެހި ގެންގުޅުން މަނާ ކުރުމުގެ ގާނޫނު. މިއަދު އަޅުގަނޑުމެން މި ބަހުސް ކުރަނީ މިކަމާ ގުޅުންހުރި ތިންވަނަ ބިލު. މީ ހިތާމަހުރި ކަންކަން. އަޅުގަނޑުމެން ކީކޭތޯ ކިޔަން މިއުޅެނީ؟ އަމަން އަމާންކަން ދިފާއު ކުރަން ތިބީ ދަންނަ ސިންގާތަކެއްތޯ؟ ކީއްވެގެންތޯ ތަންފީޒު ނުކުރެވޭ ފަދަ ގާނޫނުތައް އަޅުގަނޑުމެން މަތި މައްޗަށް ހަދަމުން މިގެންދަނީ؟ މީގެ އެއްވެސް ދިރާސާއެއް ކުރުމެއް ނެތި، ގާނޫނު ތަންފީޒު ކުރަން ތިބި މީހުންނާ އަޅުގަނޑުމެން ވާހަކައެއް ނުދައްކާ، ގާނޫނީ ވަކީލުންނަކާ އަޅުގަނޑުމެން ވާހަކައެއް ނުދައްކާ، މިފަދަ ބިލުތައް ގެނާމަ މި ވަނީ މުޅި އެތި އޮޅުން ބޮޅުން. މި ބިލު ފަރުމާ ކުރެވިފަ މި ވަނީ ކުރިން ހުރި ބިލުތައް ނޫނީ ހުރި ގާނޫނުތައް ތަންފީޒު ނުކުރެވިގެންތޯ؟ މި ބިލަކީ އެ ސަބަބުތަކަށް ވިސްނާގެން ހަދާފައި ބިލެއްތޯ؟ މީ އަޅުގަނޑު ހަމަ ކޮށްލަން ބޭނުންވާ ސުވާލު. އިއްޒަތްތެރި ރައީސް، މި ބިލަށް ބަލާލާއިރުގަ ކަންބޮޑުވުން ހުރި ބައެއް މާއްދާތައް އެބަހުރި. ޖިނާއީ ކުށްކުރާ ކަމަށް ބެލެވޭ ދެމީހަކު ފުޓުބޯޅަ ކުލަބެއްގަ ހިމެނިއްޖެނަމަ، އެ ކުލަބަކީ އިންތިޒާމްވެގެން ކުށްކުރާ ގުރޫޕެއްގެ ގޮތުގަ ލޭބަލް ވުމުގެ ފުރުސަތު އެބައޮތް. ހަވަނަ މާއްދާގެ ށަވިޔަނީގަ މިއޮތީ ޖިނާއީ ކުށެއް ކުރުމުގަ ބައިވެރިވި އެ ގުރޫޕުގެ ތެރެއިން ދެމީހުން، ދެތިން މީހުން ކަމުގަ ވިޔަސް، ކުށްކުރުމުގަ އެއްވެސް ވަރަށް ބައިވެރި ނުވާ މީހުން ވެސް ހިމަނާގެން އެއީ އިންތިޒާމްވެގެން ކުށްކުރާ ގުރޫޕެއްގެ ގޮތުގަ ބެލެވިދާނެ ކަމަށް. މިހެން އޮތުމުން ކަމާ ނުބެހޭ މީހުން ވެސް ކުށުގެ ޒިންމާ އުފުލަން ޖެހިދާނެ ގިނަ ހާލަތްތަކެއް ކުރިމަތި ކުރުވާނެ. ބިލުގެ 26 ވަނަ މާއްދާގަ މިއޮންނަނީ އިންތިޒާމްވެފައިވާ ކުށްކުރާ ގުރޫޕަކާ ގުޅިފައިވާ އެއްވެސް މީހެއް ނުހައްގު މުއްސަނދިކަން ހޯދާ ލިބިގަތުމަކީ ކުށެއްކަމަށް ކަނޑައަޅާއިރު، އެފަދަ ގުރޫޕަކާ ގުޅިފައިވާ އެއްވެސް މީހެއް މިހެން އޮތުމުން ވަރަށް ފުޅާ މާނަކުރުމަކަށް މަގުފަހިވޭ. ކުށް ސާބިތު ނުވިނަމަވެސް ދައުލަތަށް މުދާ ނެގޭ އުސޫލު މިއޮންނަނީ ބިލުގެ 51 ވަނަ މާއްދާގަ. ޝަރީއަތެއްކޮށް މީހެއްގެ މައްޗަށް ކުށް ސާބިތު ނުވީމާ، އެމީހާ އެހެރީ ކުށުން ބަރީއަވެފަ. ގާނޫނީ ވަކީލުންނާ މަޝްވަރާ ކުރުން، މި ބިލުގެ ދަށުން ތުހުމަތު ކުރެވޭ ބައެއް ކުށްތަކާ ގުޅިގެން ހައްޔަރު ކުރެވޭ މީހުން 48 ގަޑިއިރު ވަންދެން ގާނޫނީ ވަކީލަކާ ބައްދަލު ނުކުރެވޭ ގޮތަށް އެބައޮތް. މި މާއްދާ މިހެން އޮތީ ކުށުގެ ތުހުމަތުގަ ހުރި މީހާޔަށް ކުށްކުރުމަށް ނުވަތަ ހެކި ނައްތާލުމަށް ގާނޫނީ ވަކީލު މަގުފަހިކޮށްދީފާނެ ކަމަށް އެސިއުމް ކޮށްދެންތޯ؟ މި ވާހަކައެއް އަޅުގަނޑުމެން ވިސްނާލަންޖެހޭ ކަމެއް. ގާނޫނީ ވަކީލުގެ އެހީތެރިކަމަކީ ވަރަށް އަސާސީ ހައްގެއް. ޝަރީއަތުގަ ކުށް ސާބިތު ނުވާހާ ހިނދަކު ކޮންމެ މީހަކީ މައުސޫމް މީހެއްކަމަށް އެއްވަނަ މާއްދާއިން ވީމަ، އެމީހާގެ މުދަލަށް މުދާ ދައުލަތަށް ނެގުމަކީ އެއްވެސް ހަމަޔަކުން ހަމަޖެހޭ ކަމެއް ނޫން. މިފަދަ މާއްދާއެއް ގާނޫނުގަ ހިމެނުމަކީ ކަނޑައެޅިގެން ކޯޓުތަކުގެ ނިންމުންތަކުގެ ބާރު ކަނޑުވާލާ ކަމެއް. އިއްޒަތްތެރި ރައީސް، ކުރަންވީ ކަންތައް ބައިވަރު. ސުވާލަކީ އަޅުގަނޑުމެން އެކަން ކުރާނެބާވޭ؟ ރައްޔިތުންގެ މަޖިލީހުން ގާނޫނުތައް ހަދަންވާނީ އޭގަ އޮތް އެއްޗެއް ރައްޔިތުންނަށްވެސް އަދި އެ ގާނޫނު ތަންފީޒު ކުރަން ތިބޭ ފަރާތްތަކަށްވެސް ފަސޭހައިން ފަހުމްވާ ގޮތަށް. ގާނޫނުތައް ފުރިހަމަޔަށް ތަންފީޒު ނުވަނީ މިހެންވެ. އެއް ވާހަކައެއް އެކި އިބާރާތުން އެކި ގާނޫނުތަކުގަ ލިޔެ ބަލަންވީ މި ގާނޫނަށްތޯ އެ ގާނޫނަށްތޯ މިއުޅެނީ ސާފު ނުވެގެން. އާއިލާތައް ރޫޅެނީ. އެކަމާ ގުޅިގެން ހެދިފަ އޮތް ދިރާސާއެއް ނެތް. ކިޔަވާ ކުދިންގެ އަހުލާގު މިދަނީ ދުވަހެއް ދުވަހަކަށް ދަށްވަމުން. މިކަމަށް އެޅޭ ފިޔަވަޅެއް ނޯވޭ، ކުރެވޭނެ ކަމެއް ނޯވޭ. ތައުލީމު އުނގަންނާދޭ ތަންތަނަކީ ޒުވާނުންގެ ބިންގާ އަޅާދޭ މަރުކަޒުތައް. އެތަންތާގަ ކަމެއް ނުކުރެވެންޏާ އަޅުގަނޑުމެންނަށް ދެން ކޮންތާކުތޯ ކަމެއް ކުރެވޭނީ؟ 18 އަހަރު ވެފަ ސިޔާސީ ގޮތުން މީހުނާ ގުޅުން އޮންނަ ކޮންމެ މީހަކަށް ކޮންމެސް ތާކު ވަޒީފާއެއް ލިބުމުގެ ފުރުސަތު މިއޮންނަނީ ތަންމިނަށް ހުޅުވިފަ. އެއްވެސް ފަންޑުވެރިކަމެއް ނެތް ޖީލުތަކެއް މި ފެންނަނީ. ކުރާނެ މަސައްކަތެއް ވަސީލަތެއް ނެތް ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ވަޒީފާތައް ބަހަމުން ދާތީވެ. ސިޔާސީ ބޭނުމަށްޓަކާ އެކި ސަރުކާރުތަކުން ޒުވާން ޖީލުތައް މިއޮތީ ހަލާކުކޮށްފަ. މީ އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ ހަގީގަތް އިއްޒަތްތެރި ރައީސް. ހައްލަކީ މިއަދުވެސް މިގައުމުގެ ޒުވާނުންނަށް އަތުން ފައިން މަސައްކަތެއް ކުރަން ދަސްކޮށްދިނުން. ޖަލުތަކުގައި ތިބެނީ ކިހާ ފަންނުވެރި ބައެއްކަން އަޅުގަނޑުމެން އެމީހުން ތައްޔާރު ކުރާ އެއްޗެހި ފެނުމުން އަޅުގަނޑުމެންނަށް އެނގޭ. ޖަލުތަކުގަ ތިބީ ވަރަށް ފަންނުވެރި، ވަރަށް މޮޅެތި މީހުންކަން. ސަރުކާރުން ހިއްސާވާ ކުންފުންޏަކަށް ގޮސް މި ފިންގަ ޖަހާފަ ގެޔަށް އައިސް ނިދާފަ އެއްވެސް ކަމެއް ނުކޮށް ނަމަ ޒުވާނުން މިދަނީ ގިނަވަމުން. މީ އަޅުގަނޑުމެން ހައްލު ކުރަންޖެހޭ، ހައްލު ގެންނަންޖެހޭ މަސައްކަތް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ގާނޫނު އަސާސީއަށް ބަދަލެއް ގެނައިން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ގޮނޑި ގެއްލޭ ގޮތަށް. އެ ބަދަލާ ގުޅިގެން އަޅުގަނޑު މިއަދު މިތިބީ އެކަމާ ހިތާމަ ކުރަން. ގާނޫނު އަސާސީއަށް އެފަދަ ބަދަލުތައް ގެނައުމަކީ ކޮށްގެން ވާނެ ކަމެއް ނޫންކަމުގަ އަޅުގަނޑު ދެކެން އަދި އެ ވާހަކަ ހަނދުމަކޮށްދެން. ހަމަ އެގޮތަށް ގޭންގުތަކުން ހިންގާ ކުށްތަކާއި އެނޫން ވެސް ނުރައްކާތެރި ކުށްތައް ހުއްޓުވުމުގެ ބިލެއް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅި އަޅުގަނޑުމެން ބަހުސް ކުރަމުން ދާއިރުގަ، ބައެއް އިސްތެރި މެމްބަރުން ފާހަގަކުރެއްވި ގޮތަށް މިހާރު ވެސް ދިވެހިރާއްޖޭގަ މިފަދަ ކުށްތައް ހުއްޓުވުމަށްޓަކާ ވަރަށް ފުރިހަމަ ގާނޫނީ ނިޒާމެއް އެބައޮތް. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ގާނޫނީ ނިޒާމް، ގާނޫނުތައް ތަންފީޒު ކުރުމުގަ، ތަންފީޒު ކުރަން މަތިކޮށްފައިވާ އިދާރާތަކަށް މިކަންކަން ނުކުރެވުމުގެ ސަބަބުން ހާލަތު ބޮއްސުންލާގެންދާ މަންޒަރު. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ވަރަށް ބޮޑެތި ގޭންގުތަކެއް އޮޕަރޭޓްވަމުން ދާކަމަށް ސިފަކޮށް، ގޭންގުތަކުން ހިންގާ ކުށްތައް، އެނޫން ވެސް ނުރައްކާތެރި ކުށްތައް ހުއްޓުވުމުގެ ނަމުގަ ބިލެއް ފާސްކުރާއިރުގަ، ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅި ބަހުސް ކުރެވޭއިރުގަ ވިސްނާލަން އެބަ ޖެހޭ. ކިހާ ބްރޯޑުކޮށް ދިވެހިރާއްޖޭގަ އޮޕަރޭޓްވަމުންދާ ކަމެއްތޯ މި ކަމަކީ؟ ރާއްޖެއިން ބޭރުގެ ފަރާތްތަކުން ދިވެހިރާއްޖެއާ ދޭތެރޭގަ ބަލާލާއިރުގަ، ރައްޔިތުންގެ މަޖިލީހުގަ މިއަދު ބަހުސް ކުރެވެމުން އެދަނީ ގޭންގުތަކުން ހިންގާ ކުށްތައް ހުއްޓުވުމަށް. ދިވެހިރާއްޖެއަކީ ސުލްހަވެރި، މިނިވަން، އަމާން ގައުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މާކެޓް ކުރަމުންދާ ޖަޒީރާ ރަށްތަކެއްގެ މައްޗަށް ބިނާވެފައިވާ ރީތި ލޮބުވެތި ރައްޔިތުން ދިރިއުޅެމުންދާ ގައުމެއް. މިގައުމުގެ މަޖިލީހުގަ ގޭންގު ކުށްތައް ހުއްޓުވުން އެންމެ ސީރިއަސް ކަމަކަށް ހަދާގެން ބަހުސް ކުރެވުނީމާ، އިއްޒަތްތެރި ރައީސް، ބޭރުގެ ފަރާތްތަކަށް ރާއްޖެއާ ދޭތެރޭ ބަލަމުންދާ ހާއްސަކޮށް ޓޫރިސްޓުންނަށް ފެނިގެން މިދަނީ ދިވެހިރާއްޖޭގަ ހާދަހާ ބޮޑެތި ގޭންގުތަކެއް އެބަ އޮޕަރޭޓް ކުރޭ. ގޭންގުތައް ބޭރު ގައުމުތަކުގަ އަދި ދިވެހިރާއްޖޭގަ ވެސް ސިފަކުރަނީ ކޮން ގޮތަކަށްތޯ އަޅުގަނޑުމެން ބަލާލަން އެބަ ޖެހޭ. ބޮޑެތި ކުށްތަކާ، ބޮޑެތި ޖަރީމާތައް އިންތިޒާމުވެގެން ރޭވިގެން، މީހުން މެރުމާ، ވައްކަމާ، ފަސާދައިގެ ބޮޑެތި ސިންގާ އަމަލުތައް ކުރާ ފަރާތްތަކާ ދޭތެރޭ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެކަން ގޭންގުތަކަކީ، ގޭންގުތަކެއްގެ ގޮތުގަ ސިފަކުރެވެނީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއަށް ބަލާލާއިރުގަ އެއީ ކޮން ބައެއްތޯ އެގޮތަށް އަޅުގަނޑުމެން ތުހުމަތުކޮށްފަ، ސިފަކޮށްފަ، އެއީ ގޭންގުތަކެއް ކަމުގަ ކަނޑައަޅަން. މިއީ އަޅުގަނޑުމެން މިފަދަ ގާނޫނެއް ނުވަތަ މިފަދަ ބިލަކަށް ބަހުސް ކުރާއިރު ވިސްނާލަން ޖެހޭ ކަމެއް. އަޅުގަނޑު ވެސް ގަބޫލުކުރަން ޒުވާނުންގެ ތެރޭގަ ވަޒީފާ ނެތުމުގެ ސަބަބުން ކުށުގެ ވެށީގަ ހާއްސަކޮށް މަސްތުވާތަކެއްޗާ ގުޅުންހުރި މައްސަލަތަކުގަ ދިވެހި ޒުވާނުންގެ ތެރެއިން ބޮޑު އާބާދީއެއް ނުވަތަ އެކަށީގެންވާ އާބާދީއެއް އުޅޭ ކަމަށް. މިކަންކަން ހައްލުކުރުމަށްޓަކާ އިއްޒަތްތެރި ރައީސް ހަރުކަށި އަދަބު ކަނޑައަޅާ، ވަކި ބަޔަކަށް ހާއްސަ ބާރުތަކެއް ދީގެން، އަދި ހާއްސަކޮށް ގާނޫނުތަކުން ދެވޭ އިމްތިޔާޒްތަކުގެ ތެރެއިން އެހެން ރައްޔިތުން ހާއްސަކޮށް ކުށް ނުކުރާ ފަރާތްތައް ފްރޭމްކޮށްގެން އިންތިޒާމްވެގެން ކުށްތައް ހިންގާ ފިޔަވަޅު އެޅޭނެ ބާރުތަކެއް ތަންފީޒީ އިދާރާތަކަށް އަޅުގަނޑުމެން ދޭކަމުގަ ވާނަމަ، އެކަމާ ދޭތެރޭ އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ. ވަކިން ހާއްސަކޮށް މިއަދު އަޅުގަނޑުމެން ބައެއް ކަހަލަ ކަންކަން ހިނގާފަހުރި ގޮތަށް ބަލާލާއިރުގަ، ވަރަށް ފަހުން އަޅުގަނޑުމެން ވޭޕް މަނާ ކުރިއިރުގަ، ރާއްޖެއަށް އެތެރެ ކުރެވުނު ވޭޕްތަކެއްގަ މަސްތުވާތަކެތި ހުރި ކަމަށް ފޮޓޯ ޖަހާ މިހާރުގެ ހޯމް މިނިސްޓަރ ޓުވީޓެއް ކުރައްވާފައި. އެހެން ނަމަވެސް، އެކަންތައް، މި ވޭޕްތައް އެތެރެ ކުރެވުނު ވިޔަފާރިވެރިންނާ އަޅުގަނޑުމެންނާ ދެކެވުނު ވާހަކައެއްގަ އަޅުގަނޑުމެންނަށް އެނގިގެން ދިޔައީ ކަނޑައެޅިގެން ދޮގެއްކަން އެއީ. އަދި އެ މައްސަލަ މިހާ ހިސާބަށް އައިއިރުގަ އެކަށީގެންވާ ތަހުގީގެއްވެސް ހިނގާފަ ނުވާކަން އަޅުގަނޑަށް ވަނީ ޔަގީންވެފަ. އެހެން ނަމަވެސް، މިކަންކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެ ދަނީ، ތުހުމަތު ކުރަން ވީމާ، ފްރޭމް ކުރުމުގެ ފުރުސަތު ގާނޫނު ތަންފީޒު ކުރާ ފަރާތްތަކަށް ދެވޭ ކަމުގަ ވާނަމަ، އެއީ ވަރަށް ބޮޑު ކުށެއް، ވަރަށް ބޮޑު ގޯހެއް އަޅުގަނޑުމެންނަށް ހެދޭ. އެކަންކަން އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ. ހާއްސަކޮށް ކުށްކުރުން ހުއްޓުވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަން މިޖެހޭ ކަމަކީ، ޑީސެންޓް ވަޒީފާތައް އުފައްދަންވީ. ވަޒީފާތައް އިތުރުކުރަންވީ، ދިވެހިންނަށް ލިބޭ ވަޒީފާތައް އިތުރުކޮށް، އެ ވަޒީފާ އަދާ ކުރާ ފަރާތްތަކަށް ލިބޭ އާމްދަނީއާ އިނާޔަތްތަކަކީ އެކަށީގެންވާ ރަނގަޅު އާމްދަނީއާ އިނާޔަތްތަކެއް ކަމަށް އަޅުގަނޑުމެން ހަދަންވީ. ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ އިންޑަސްޓްރީތަކަށް މަސްވެރިކަމަށް، ފަތުރުވެރިކަމުގެ ދާއިރާއަށް ދިވެހިންނަށް ހުރި ވަޒީފާގެ ފުރުސަތުތައް ހުޅުވާލާ، އެންމެހާ ދިވެހިންނަކީ، އެންމެހާ ޒުވާނުންނަކީ ވަޒީފާގަ މަސްއޫލުވެ، ގައުމު ބިނާކުރުމުގެ ރޫހުގަ މަސައްކަތްކުރާ ބަޔަކަށް އަޅުގަނޑުމެން ހަދަންވީ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ޒުވާނުން ކްރިމިނަލައިޒްކޮށް، ގޭންގުގެ ގޮތުގަ ލޭބަލްކޮށް، ކުށް ނުކުރާ ފަރާތްތަކަށް އަދަބު ދެވޭ ގޮތަށް ގާނޫނުތައް ހަދާގެން އަޅުގަނޑުމެންނަކަށް މިކަމެއް ހައްލެއް ނުކުރެވޭނެ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގޭންގުތަކުން ހިންގާ ކުށްތަކާއި އެހެނިހެން ނުރައްކާތެރި ކުށްތައް ހުއްޓުވުމުގެ ބިލް މަޖިލީހަށް ހުށަހަޅައިގެން ބަހުސް ކުރަމުން ދާއިރު، އަޅުގަނޑު ހަމަ ހައިރާން އެބަ ވޭ. އަޅުގަނޑުމެން މިކަންކަން ހައްލު ކުރުމަށް މަސައްކަތް ކުރަން ޖެހޭ މީހުން އަމިއްލައަށް ފޮޓާގަނޑު ނަގާ އެއްލާލާއިރު، މި އެއްލާލަނީ ކޯންޗެއްކަން ނޭނގޭތީ. ބަލަގަ ދިވެހިރާއްޖޭގެ ބާރުތަކަށް ބާރު ދީގެން އެ ބާރުތަކުން ނަހަމަ ގޮތުގަ ބާރު ބޭނުން ކުރާތޯ ބަލަން ތިބީ އެ ބާރުތައް ދޭ މީހުން. މި ރައްޔިތުންގެ މަޖިލީހުގަ އޮވޭ ޤައުމީ ސަލާމަތާ ބެހޭ ކޮމިޓީއެއް، ޓޫ-ފޯ-ވަން ކޮމިޓީއެއް ވެސް އޮވޭ، ޖުޑިޝަރީ ކޮމިޓީއެއް ވެސް އޮވޭ، ޝަރީއަތު މައްސަލަތައް ނުބެލެންޏާ އެ މައްސަލަތައް ބަލަންވީ އެ ކޮމިޓީތަކުން. ކުންފުނިތަކުގެ މައްސަލަތައް ބަލަން އޮވޭ އެސްއޯއީ ކޮމިޓީއެއް. މިނިވަން މުއައްސަސާތަކުގެ މައްސަލަތައް ބަލަން އެ މުއައްސަސާތަކު. މި ކޮމިޓީތައް ހިންގުމަށްޓަކާ، މި ކަންކަން ކުރުމަށްޓަކާ ގާނޫނުތައް ވުޖޫދަށް ގެންނަނީ މި މަޖިލީހުން. އެ ގާނޫނުތައް ތަންފީޒު ނުކުރެވޭ ނަމަ، އެ ނުކުރެވެނީ ކޮން ކީއްވެގެންތޯ؟ އެ ނުކުރެވޭ ބަޔަކު ހާޒިރުކޮށްގެން އެ ބަޔަކު މަގާމުން ވަކިކުރުމުގެ ބާރުވެސް މި ކޮމިޓީއަށް އޮވޭ، މި މަޖިލީހަށް އޮވޭ. ދެން ކޮން ވާހަކައެއް މި ދައްކަނީ؟ ކޮންމެ ސަރުކާރަކުން އައިސް ކަންކަން ނިންމަން މަސައްކަތް ކުރީމަ، ދެން ތިބޭ ބަޔަކު އެކަމަށް ހުރަސްއަޅަން މަސައްކަތް ކުރާތީވެ މި ރާއްޖެ ހަމައެކަނި ނޭޅިގެން މި އުޅެނީ. މިއަދު ގޭންގުތައް ހުއްޓުވަން، ގޭންގު މާރާމާރީއާ މަސްތުވާތަކެތިއާ ބޭރު މީހުންގެ މައްސަލަތައް ހައްލުކުރަން މިއަދުގެ ސަރުކާރުން ރައީސް މުއިއްޒު މަސައްކަތް ކުރައްވާތީ، އެކަންކަމަށް ހުރަސްއަޅަން އެކަން ނުވީ ބަޔަކު މިއަދު ނުކުމެ މަސައްކަތްކޮށް، އެކަން ކުރާ މީހުންނަށް ހިތްވަރު ދިނުމަކީ އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. އެއީ އަޅުގަނޑު ކުށްވެރި ކުރާ ކަމެއް. އިދިކޮޅު ވުމަކީ ހުރިހާ ކަމަކަށް އިދިކޮޅު ވުމެއް، ރައްޔިތުންނާ އިދިކޮޅު ވުމެއް ނޫންތާ. ރައްޔިތުން ބޭނުންވޭ މިކަން ހުއްޓުވަން. ރައްޔިތުންގެ ތެރެއިން ޒުވާނުން، ހުރިހާ ޒުވާނުން ނޫން މިކަމުގަ އުޅެނީ. ކުރީ ދުވަސް އަޅުގަނޑު މި ވާހަކަ ދަންނަވާ ވަނީ ޒުވާނުންގެ ގިނަ އަދަދެއްގެ ޒުވާނުންނަކީ ދިވެހިރާއްޖޭގެ ތަރައްގީއަށްޓަކާ މަސައްކަތް ކުރާ ޒުވާނުން. ރެޔާ ދުވާލު ޓޫރިޒަމަށް މަސައްކަތް ކުރަނީ ޒުވާނުން. ރާއްޖޭގެ މަސްވެރިކަމުގެ ޒުވާނުން އެބައުޅޭ. ދަނޑުވެރިކަމުގެ ޒުވާނުން އެބައުޅޭ. ސިވިލް ސާވިސް ޒުވާނުން އެތައް ބައިވަރު ބަޔަކު އެބައުޅޭ. އެ މީހުން ވާހަކައެއް ނޫން މި ދައްކަނީ. މި ދައްކަނީ މަދު ކުދިން ކޮޅެއް ރާއްޖޭގެ މަގުތައް ހަލަބޮލިކޮށް މީހުން މަރާ ކޮށާ ފުނޑާލާފަ ދާއިރު މިކަން ހައްލު ނުވި ވާހަކަ ވޭތުވެދިޔަ ސަރުކާރުތަކުން. ﷲ އިރާދަކުރެއްވިޔާ އަދި މި ދައުރުގަ އެކަހަލަ ކަމެއް ނުހިނގާ. އެހެން ނަމަވެސް އެއީ މި ރާއްޖޭގެ ނެތްކަމަކަށް ނުވާނެ. އެހެންވީމަ ޓޫރިޒަމަށް ރައްކާތެރިކަން ގެނެސްދީ ހިމާޔަތްކަން ގެނެސްދިނުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަމުން ދިޔުމަކީ ވެސް އެއީ އަޅުމެން ކުރަންޖެހޭ ކަމެއް. މި މަޖިލީހުގެ މަސައްކަތްތަކާ ގުޅިފަ ހުރި ވާހަކަތައް ތިމަންނާމެންނަށް ތިމަންނާމެންގެ މަސައްކަތް ނުވާ ވާހަކަ އަމިއްލަ މިތާ އިއުތިރާޒް ވުމަކީ އެއީ ގޯހެކޭ، ކުށެއް އެއީ. މިދިޔަ ސަރުކާރުން އެމްޑީޕީ މަޖިލީހުގެ މެޖޯރިޓީ ދީފަ އޮތީ ކީއްވެގެންތޯ މިކަންކަން ނުބެލީ؟ އޭގެ ކުރީ ސަރުކާރުން ކުރި ވައްކަން އެމީހުން ނުބެލީ ކީއްވެގެންތޯ؟ މިދިޔަ ސަރުކާރުން ކުރި ވައްކަން މި ސަރުކާރުން ނުބަލާ އުޅެނީ ކީއްވެގެންތޯ؟ ނުހައްގު މުއްސަނދިކަމުގެ ތެރޭ މި ހުރިހާ ކަމެއް އަންނަނީ، އިއްޒަތްތެރި ރައީސް. ނުހައްގު މުއްސަނދިކަމުގެ ތެރެއިން އަންނަނީ ގޭންގް މާރާ. އަޅުގަނޑުމެންނަށް ފެންނަނީ އެމެރިކާގެ ރައީސް ދަތުރުކުރާ ފްލީޓް ދާހެން މިތަންތާނގަ ތިޔަ ވިދާޅުވާ ގޭންގުތައް ރާއްޖެތެރެ ރަށްރަށުގަ މާލޭގަ އެންމެ އަގުބޮޑެތި ކާރުތަކުގަ 10 12 40 ކާރު ފަހަތަށް ލައިގެން މޮޓޯ ގޭޓަށް ދާހެން ދާތަން. އެއީ ނޭނގޭ ބައެއްތޯއޭ؟ އެކަންކަން ކުރަނީ ކޮން ބައެއްކަން ނޭނގެނީތޯ؟ އޭގެ ފަހަތުގަ ތިބީ ކޮން ބައެއްކަން ނޭނގެނީތޯއޭ؟ ބަލަ، އެމީހުން ފަހަތަށް ލީގެން ތިބޭ ބައެކޭ އެމީހުންގެ ހިމާޔަތުގަ އުޅެނީ. އަޅުގަނޑުމެން ނޫޅެން އެއިން ބަޔަކު ހިމާޔަތުގަ. ކޮންކަމަކާ ބިރުން އުޅެނީ؟ ރާއްޖޭގެ ރައްޔިތުން ބޭނުންވޭ ރާއްޖެ އަމާން ތަނަކަށް ހަދަން. ރައްކާތެރިކަން ތަނަކަށް ހަދަން. ކުޑަކުދިންނަށް އަމާންކަމާ އެއްކޮށް ޕާކުތައް އުޅެވޭ ތަނަކަށް ހަދަން. ރާއްޖޭގެ ރައްޔިތުން ބޭނުންވޭ ރެޔާ ދުވާލު މަގުމަތީގައި މީހުން އުޅޭއިރު އަމާން މާހައުލެއްގަ އުޅޭތަން ދެކެން. މިކަމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހަށް 40ން 50ން ގޮސް 80ން ގޮސް 93 މެމްބަރު މިހާރު މިތިބީ އައްޔަން ވެފަ. ކޮބާތޯ އަޅުމެން ކުރި މަސައްކަތަކީ؟ ކޮންމެ ފަހަރަކު މިތަނަށް އައިސް ވާހަކަ ދައްކާފަ ގޮސް އެއިން ކޮންމެސް ގޭންގެއް ނޫނީ ކޮންމެސް ތަނެއްގެ ފަހަތަށް ވަދެ ތިބެ އޭގެން މަންފާ ހޯދުމެއް ނޫން މީގެ މުހިންމު ކަމަކީ. އެމްޑީޕީއެއް ކަމަކަށް އަދި އެހެން ޕާޓީއެއް ކަމަކު މިގޮތަށް ވާހަކަ ދެއްކުމަކީ އަޅުގަނޑު ބަލައިގަންނަ ކަމެއް ނޫން. މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމަށް ގެނައި ދިވެހި ރައްޔިތުން އެމަނިކުފާނުގެ ވައުދުތަކު ތެރޭ ހިމެނޭ ކަމެއް މީ. ރާއްޖޭގެ ބޭރު މީހުންގެ މައްސަލަތައް ހައްލުކުރުމާ، މަސްތުވާތަކެތީގެ މައްސަލަ ހައްލުކުރުމާ، ގޭންގު މާރާމާރީތައް ހައްލުކުރުމާ، ރާއްޖޭގެ ރައްޔިތުންނަށް ސުލްހަވެރި އަމާން މާހައުލެއް ގާއިމްކޮށްދިނުމާ، ރާއްޖެ ތަރައްގީކުރުމާ، ރާއްޖޭގެ އިޤްތިޞާދު މިދިޔަ ސަރުކާރުތަކުން ފުނޑާލާ، ދިވެހިން ކުރިމަތީގަ ވަގަށް ނަގައިފިޔޭ، ވައްކަން ކޮށްފިޔޭ، މިތައް ބިލިއަން ޑޮލަރު ވަގަށް ނަގައި ބުނި އެކަން ހުއްޓުވަން މިއަދު އެމަނިކުފާނު ގާނޫނުތަކަށް އިސްލާހު ގެންނަނީ. އެ ގެންނަ އިސްލާހުތަކަކުން ބަޔަކަށް ބާރުތަކެއް ލިބިގެން ނާޖާއިޒު ފާއިދާ ނަގަންޏާ އެކަން ހުއްޓުވަން އެ މައްސަލަ ބަލަން ވެސް ތިބީ މި މަޖިލީހުން. އަޅުގަނޑުމެން އެކަން ކުރީމަ ފުލުހުންނަށް ބާރު ދިނަސް ލާހިކެއް ނޫން ފުލުހުންނަށް އެ ބާރު ބޭނުން ނާޖާއިޒު ގޮތަކަށް ހީވާ. ގެންނަންވީ މަޖިލީހަކަށް ފުލުސް މިޔާ ކަނޑާލެވޭނެ. ވަޒީރު ވެސް ކަނޑާލެވޭނެ މަޖިލީހުން. އެކަންކަން ނުބެލެންޏާ. އެހެން ވީމަ ބާރުތަކެއް ދީގެން މައްސަލައެއް ނުޖެހޭނެ އިއްޒަތްތެރި ރައީސް. ރައީސުލްޖުމްހޫރިއްޔާ ދޭންވީ ހަމަ ހައްދު ފަހަނަ ދާވަރަށް ބާރު ގައުމު ހިންގަން. އޮތީ ޗައިނާ. ތިޔަ ވިދާޅުވާ ޑިމޮކްރަސީ ކޮންތާކު އޮތީ؟ އެހެން ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ރާއްޖެ މިގޮތަށް ކުރިއަށް ދާއިރު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ޑިމޮކްރަސީގެ އުސޫލުތަކުން ހިންގާ ގައުމުތައް މިތިބީ ދުނިޔޭގެ އެހެން ގައުމުތަކަކީ ވެސް. އެހެންވީމަ ކޮންމެހެން ނުޖެހޭ އަޅުގަނޑުމެން ބަލާކަށް އެއްޗެހި. ބައްލަވާ. ތަރައްގީ ރައްޔިތުން ބޭނުންވަނީ، ސުލްހަވެރިކަން ބޭނުންވަނީ، އަމާންކަން ބޭނުންވަނީ. ޚުދު މުހުތާރޭ ކިޔަނީ އެކަމަކު އެ ގައުމުތައް މާ އަމާން، މާ ތަރައްގީ، މާ ސުލްހަވެރި، ނުރައްކާތެރިކަމެއް މަގުމަތީގަ ނުހިނގާ، މަގުތައް ހެދިފަ އޮތީ ގައުމަށް ލިބޭ ފައިސާ ވަގަށް ނުނަގާތީތާ ތަރައްގީ ވީ. އެކަމަށް އަޅުގަނޑުމެން މި ގައުމަކީ މީގެ އެތައް އަހަރެއް ކުރިން ރަންބިސް އަޅާ ކުކުޅޭ މިކިޔާ ޓޫރިޒަމް ގާއިމުވި ގައުމު. ހަތަރު ލައްކަ މީހުން މިއުޅެނީ. އެތައް މިލިއަން ޓޫރިސްޓުން އާދޭ. އެކަމު މި ގައުމު މިއޮތީ ދަރާ އަޅިބޯކާފަ. މިދިޔަ ސަރުކާރު ލަދުގަންނަން ޖެހޭނެ 5 އަހަރު ތެރޭގަ ގައުމަށް މިގޮތަށް ހަދާފައި މިތާނގަ ވާހަކަ ދައްކަން. އަދި ރައްޔިތުން ހޮވީސް މަޑުމަޑުން ތިބީމަ ނިމުނީތާ. ރަނގަޅަށް މަސައްކަތް ކުރާ ބަޔަކު ފަހަތުގަ. އެކަމަކު، ހަމަ ކޮންމެ ކަމަކަށް އެހަކަށްދުވަހު ޓޫރިޒަމްގެ މަސައްކަތްކޮށްފައި މެމްބަރެއް، އިއްޒަތްތެރި މެމްބަރަކީ އެކަމު، ޓޫރިޒަމްގެ ތެރޭގަ ޓޫރިޒަމަށް ގެއްލުންވާ ގޮތަށް މުޒާހަރާކޮށް، ގަވާއިދާ ޚިލާފަށް ކަންތައްތައް ކޮށްފަ އެމަނިކުފާނު ހުރީ. އެހެންވީމަ އެކަހަލަ ވާހަކަ މިއަދު ދައްކަވާއިރު، އަޅުގަނޑުމެން އަނގައިން ނުބުނެތީމަ އަޅުގަނޑުމެންނަކީ ރާއްޖޭގެ ޓޫރިޒަމް ތަރައްގީ ކުރަން 20 30 އަހަރު މަސައްކަތް ކުރި މީހުން. އެކަމުގެ ފައިދާ މިއަދު ދިވެހި ރާއްޖޭގެ ރައްޔިތުން އެބަ ލިބޭ. އެހެންވީމަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން ޖެހޭނެ ވިސްނަން ކަންތައްތައް ކުރާއިރު ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެންގެ ތެރޭގަ މި ދިމާވެގެން އުޅޭ އެންމެ ބޮޑު މައްސަލަޔަކީ ގައުމަށް ލިބޭ ފައިސާޔާ މުދަލާ ތަކެއްޗަށް ޣައްދާރުވެ ޚިޔާނާތްތެރިވެ، އެއިން ބޭނުން ކޮށްގެން ގޭންގު ހިންގާ މި ހުރިހާ ވައްކަމެއްކޮށް މި ހުރިހާ ކަމެއް ކުރާ އެމީހުންނާ ފިޔަވަޅު ނޭޅޭ މައްސަލަ. އެބަ ޖެހޭ ފިޔަވަޅު އަޅަން. ކުންފުންޏެއްގެ ވެރިޔަކު އެ ކުންފުންޏެއްގެ ލާރިއަށް ޚިޔާނާތްތެރިވިޔަސް ފިޔަވަޅު އެޅޭ ތަނެއް ފެނިގެން ނުދޭ. މިދިޔަ ސަރުކާރުގެ ފެނަކަ ކީކާދެންވީ ތިބެ؟ އޭގެ ކުރީ ސަރުކާރުން، އެމްޑީޕީ ސަރުކާރުން އަދީބު މިއަނެއްޗެއް ކޮށްފިޔޭ، އެމްއެމްޕީއާރްސީ މި މައްސަލައިގަ ޔާމީނު ވަގޭ މިއަދު އެވަރު ބައެއް ނެތް. އެމީހުން ފަހަތަށް ލީގެން ސަރުކާރު އެއުޅެނީ. މުޅި އެމްޑީޕީ އޮތީ މިއަދު އެމީހުން ފަހަތުގަ. އެހެންވީމަ ކަމަކު ނުދެޔޭ. ތި ރާގަށް ވާހަކަ ދެއްކުން ރީއްޗެއް ނޫން. ވަގަކު ވާނީ ވަގަކަށް. އޭނާ ދޭތެރެ ފިޔަވަޅު ނޭޅޭ ހިނދަކު. އެހެން ނަމަވެސް، ތިޔަ ބޭފުޅުން ވަގޭ އެއްދުވަހު ގޮވާފަ އަނެއްދުވަހު އެ ރަންބުރިއެކޭ ބުނީމަ އެ ބަލާނުގަނެވޭ. ކޮބާހޭ އެ ސަރުކާރުން، މިދިޔަ ސަރުކާރުން، އޭގެ ކުރީ ސަރުކާރުގެ ވައްކަމޭ ކިޔާގެން އެ ލާރި ހޯދަން ކުރީ ކޮން މަސައްކަތެއް؟ ކިތައް ރުފިޔާ ގައުމަށް ވަން؟ ރިޔާސީ ކޮމިޝަން ހަދާގެން ކިތައް މިލިއަން ރުފިޔާ ދައުލަތުން ހަރަދުކޮށްފަ؟ ގޭންގު ހުއްޓަން ކޮންކަމެއް ކުރީ؟ މަސްތުވާތަކެތި ހުއްޓަން ކޮންކަމެއް ކުރީ؟ އެކަމަކު ގައުމު އޮތީ ބަނގުރޫޓުވެފަ. އިޤްތިޞާދު ފުނޑިއްޖެ. ދެން އެންމެ ދިމާލަކަށް އިނގިލި ދިއްކޮށްލީ ކޮވިޑޭ. ކޮވިޑްގެ ސަބަބުން މި ގައުމަށް ވީ އިތުރު ފައިސާ. އެ ލާރިވެސް ވަގަށް ނެގީ. އެހެންވީމަ އަޅުގަނޑުމެން ލައްވާ ވާހަކަ ދައްކަން ވެގެން ފާޑުފާޑަށް ނޯޓު ހަދާގެން ފަހަތުން އަރާ ވާހަކަ ދައްކާނެ ކަމަށް އަރާފިއްޔާ އަނެއްކާވެސް އޭގެ އިތުރަށް ވާހަކަ ދައްކުމަށް މަސައްކަތް ނުކުރައްވާތި. އިއްޒަތްތެރި ރައީސް އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން ހުންނާނަން ބަލަން އަނެއްކާ ދެން ދައްކާ ވާހަކައެއް އެ ވާހަކައެއް ދައްކާނެ ވާހަކަ އަޅުގަނޑުމެން އަތުގަ ހުންނާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މާފަންނު ދެކުނު ދާއިރާ އެކްސް މެމްބަރު ޢަބްދުﷲ ރިފާޢު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގޭންގު ކުށްތައް ހުއްޓުވުމުގެ މަގްސަދުގަ މި ހުށަހަޅުއްވާފައިވާ ގާނޫނުގަ އަޅުގަނޑަށް ފުރަތަމަވެސް އެންމެ ކަންބޮޑުވާ އެއްކަމަކީ، މި ގާނޫނަށް ގޭންގު ކުށްތައް ކިޔާ މައްސަލަ. އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން މި ރާއްޖޭގަ ގޭންގެއް ހުރި ކަމަކަށް. އަދި އެއާ އެކީގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނު ގޮތުގަ މި ގާނޫނުގަވެސް ގޭންގެއްގެ ވާހަކައެއް ނެތް. އެމަ މި ގާނޫނުގެ ހެޑިންނަށް ގޭންގު ކިޔާފަ، ގާނޫނުގަ ދެން އަންނަ ހުރިހާ ތަނެއްގަ އިންތިޒާމްވެފައިވާ ކުށްކުރާ ގުރޫޕު ކިޔާ އޮތުމުން އަޅުގަނޑަށް ކަންބޮޑުވޭ މީގެ ނަން ގޭންގު ގޮތުގަ އޮތުން. އެމަ އަޅުގަނޑު ހުށަހަޅާލަން ހަމަ ކޮމިޓީ ލެވަލްގަ މި ނަމާ ދޭތެރޭގަ ވިސްނާލަން. ހަގީގަތުގަ މިތާނގަ މި ހިނގަނީ އިންތިޒާމްވެގެން ގުރޫޕްތަކަކުން ހިންގާ ޖަރީމާތަކެއް. އިންތިޒާމްވެގެން ގުރޫޕްތަކުން ޖަރީމާތައް، ބޮޑެތި ޖަރީމާތައް ހިންގާކަން އަޅުން ގަބޫލު ކުރަން. އެކަންކަން ހުއްޓުވަން ވެސް ޖެހޭ، އެ އަމާންކަން ރައްޔިތުންނަށް ލިބެން ވެސް ޖެހޭ. އަޅުގަނޑުމެން ބޮޑުވަމުން އައިއިރުގަ، އަޅުން ހަނދާންވާ ގޮތުގަ 9 އަހަރުގަ އަޅުން ދަނީ އޭރުގަ އިސްކަންދަރު ސްކޫލަށް. އަޅުގަނޑު މައިންބަފައިންނަށް ކެރޭ އަޅުގަނޑު އެކަނި ބައިސްކަލުގަ އިސްކަންދަރު ސްކޫލަށް ފޮނުވާލަން. އެކަމް މިއަދު ގެޔާ ޖެހިގެން ހުރި ސްކޫލަށް އަޅުގަނޑު ދަރިފުޅު ފޮނުވާކަށް އަޅުގަނޑުގެ ޒަމީރު ގަބޫލެއް ނުކުރޭ. އެ އަމާންކަމެއް، އެ ރައްކާތެރިކަމެއް މިއަދު އަޅުގަނޑުމެންގެ މުޖުތަމަޢަކު ނެތް. ހާއްސަކޮށް މާލޭގަ އެ ރައްކާތެރިކަން ނެތް. އެ ކަންބޮޑުވުން މުޅި ރައްޔިތުންގެ އެބައޮތް. އެކަންކަން ހައްލު ކުރުމަށްޓަކާ އަޅުމެންގެ ރައީސުލް ޖުމްހޫރިއްޔާ އެމަނިކުފާނުގެ ރިޔާސީ ވައުދެއްގެ ގޮތުގަ ރާއްޖޭގަ ހުރި ބޮޑެތި މިފަދަ ކަންކަން ހައްލު ކޮށްދެއްވާނެ ކަމަށް ވިދާޅުވެފަ ވަނީ. މަސްތުވާތަކެތީގެ މައްސަލަ، ބިދޭސީންގެ މައްސަލަ، މިގޮތަށް ކުށްކުރާ ގުރޫޕްތަކުގެ މައްސަލަތައް ހައްލު ކޮށްދެއްވާނެ ކަމަށް ވިދާޅުވެ، އެމަނިކުފާނުގެ ފުރަތަމަ އަހަރުގެ ތެރޭގަ މި ވަނީ މިފަދަ ގާނޫނެއް ފަރުމާ ކުރެވި މަޖިލީހަށް ފޮނުވިފަ. ފުރިހަމަ ކޮށް ފަރުމާ ކުރެވިފަ ހުރި ގާނޫނެއް. އެހެން ނަމަވެސް މި ގާނޫނުގެ ތެރޭގަ ބައެއް ކަހަލަ ކަންބޮޑުވުންތައް އެބަހުރި. ވަރަށް ގިނަ އިއްޒަތްތެރި މެމްބަރުން މި ކަންބޮޑުވުންތަކާ ބެހޭ ގޮތުން ވަނީ ވާހަކަ ދައްކާފަ. އަމާންކަން ގެއްލިގެން ދާ ކަންތައްތަކަށް ބަލާއިރު މިއަދުވެސް އަޅުގަނޑުގެ ދާއިރާގަ އެއް ބްލޮކްގަ ދިރިއުޅޭ ފަރާތްތައް އެތިބީ ނިދަން ބިރުގަނެފަ. ޖެހިގެން ކަންމަތީގަ އިންނަ އިމާރާތަކާ އަނެއްފަރާތު ކަންމަތީގަ އިންނަ އިމާރާތެއް، ފަޅު ދެ އިމާރާތް ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް ބަޔަކު ވަދެ ރޯކޮށްލުމުގެ ސަބަބުން އެމީހުން އެތިބީ ބިރުވެރިކަމެއްގެ ތެރޭގަ. މިފަދަ ކަންކަން ހައްލު ކުރުމަށްޓަކާ މިހާރު ހުރި ގާނޫނު ހައްލު ނުވާކަމަށް ވަންޏާ އަޅުން ގަބޫލު ކުރަނީ މި ގާނޫނު އެޓްލީސްޓް ހައްލުވާން ޖެހޭ ކަމަށް. މިފަދަ ފަޅުކޮށް ހުންނަ ތަންތަން، ސަރުކާރުގެ ބެލުމުގެ ދަށުގަ ހުންނަ ތަންތަނުގަ މިފަދަ ކަންކަން ހިނގުމުގަ ސަރުކާރުގެ ކަމާބެހޭ ވުޒާރާތަކުން އިހުމާލުވެފައިވާކަން އަޅުން ހަމަ ފާހަގަކުރަން. އެކަންކަން ހައްލު ކުރުމަށްޓަކާ ކަމާބެހޭ ވުޒާރާތަކުން މަސައްކަތް ކޮށްދިނުމަކީ އަޅުގަނޑާ އަޅުގަނޑުގެ ދާއިރާގެ ހުރިހާ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް. އެމަ އަޅުގަނޑުގެ އެދުމަކީ މި އިމާރާތްތައް ހަމަ ވީހާ އަވަހަކަށް ބިމާ ހަމަކުރަންވީ. މި ބޭނުންކުރެވޭ ތަންތަނެއް ނޫން. އޭގެ ސަބަބުން ދެން ލިބިދާނެ ގެއްލުން މާ ބޮޑު. އަވަށްޓެރިންނަށް ލިބިދާނެ ގެއްލުން އަދި އެހެން ވުޒާރާތަކަށް އެ ސަރަހައްދުގަ ހުރި ލިބިދާނެ ގެއްލުން ވަރަށް ބޮޑު. އަޅުން ކަންބޮޑުވޭ އަޅުމެންގެ ދާއިރާގަ މަސްތުވާތަކެތީގެ މައްސަލަ އޮތީ އިންތިހާޔަށް. މިކަންކަމަށް ހައްލު ހޯދުމަށްޓަކާ މި ގާނޫނާ އަދި މަސްތުވާތަކެތީގެ ގާނޫނަށް މިއަދު ގެނުމަށްޓަކާ މި މަޖިލީހަށް ހުށަހަޅާފަވާ އިސްލާހުތަކުގެ ސަބަބުން އަޅުން ގަބޫލު ކުރަނީ. ހަމަ އެއާ އެކުމެ އަޅުން ގަބޫލު ކުރަން މިއަދުވެސް މި ހުރި ގާނޫނުތަކަކީ އެ ގާނޫނުތައް ރަނގަޅު ގޮތުގަ ތަންފީޒު ކުރެވިއްޖެ ނަމަ، ރާއްޖޭގަ ހުރި ގިނަ ކަންކަން ހައްލު ކުރެވޭނެ ކަންކަން. އެމަ ތަންފީޒީ އިދާރާތައްގަ މަސައްކަތް ކުރައްވާ ހުރިހާ ބޭފުޅުން އެބަ ޖެހޭ ވަރަށް އިޚްލާޞްތެރިކަމާ އެކީގަ އެ ބޭފުޅުންގެ ވާޖިބްތައް އަދާކުރަން. އަޅުމެންނަށް އަޑުއިވިގެން މި ދަނީ މި ކޮންމެ ކަމެއްގަވެސް ތަންފީޒީ އިދާރާތަކުގެ ތެރެއިން ބައެއް ބޭބޭފުޅުން މިކަމުގެ ތެރޭގަ ޝާމިލްވެ އުޅޭކަން. މި ބިލުގަ އަޅުގަނޑުގެ އޮތް އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ މި ބިލުގަ މި އިންދަ މައިގަނޑު މަފްހޫމް. މި ކުށްކުރާ އިންތިޒާމްވެގެން ކުށްކުރާ ގުރޫޕްތަކުގެ ފަހަތުގަ އެއަށް ތަރުހީބު ދޭން ތިބި މީހުންނަށް ލިބޭ ކުށަކީ ކޮބާތޯ ނުވަތަ އޭތީގެ އަޑީގަ ތިބި މީހުން ހޯދުމަށް މާބޮޑު ވިސްނުންތަކެއް ވިސްނުން. އެހެންކަމުން އަޅުގަނޑު ވަގުތު ހަމަވެފައިވާތީ ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މުޞްޠަފާ އިބްރާހީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހަގީގަތުގަ މިއަދު ހުށަހެޅިގެން މިދާ ބިލަކީ ހަގީގަތުގަ މިއަދު ދިވެހިރާއްޖެ ވަރަށް މުހިއްމު އަދި ބޭނުންތެރި ބިލެއްކަން އަޅުގަނޑު ފުރަތަމަ ފާހަގަކޮށް ބިލް ހުށަހެޅި ފަރާތަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އާދެ، އަޅުގަނޑުމެން މި ބިލްތަކުން އެނގިގެން މިދަނީ ދިވެހިރާއްޖޭގެ އަމަން އަމާންކަން ހިފެހެއްޓުމަށްޓަކާ، މި ދިވެހިރާއްޖޭގެ މަގުތަކަކީ އަމާން މަގުތަކަށް ހެދުމަށްޓަކާ ދިވެހި ސަރުކާރުން ކުރަމުން ގެންދަވާ މަސައްކަތްޕުޅު އަސްލުގަ އެ ވިސްނުންފުޅު. އެކަމަށްޓަކާ ހަމަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ވެސް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މާލޭގަ މާފަންނު މި ދާއިރާއަކީ އަޅުގަނޑު ދަންނަވާނީ ކުށުގެ ރެކޯޑް އެންމެ ގިނަ އެއް ދާއިރާ. ކުށް ކުރެވޭ ނުވަތަ ކުށަށް އަރައިގަންނަ ޒުވާނުން އެންމެ ގިނަ އެއް ދާއިރާ. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑުގެ އަޚް މާފަންނު ދެކުނު ދާއިރާގެ މެމްބަރު އެ ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑަކަށް ވެސް ހަގީގަތުގަ ދިވެހިރާއްޖެއަކުން މި ގޭންގު މި މާނާގަ ދުނިޔޭގަ ގޭންގުތައް މާނަކުރާ މާނާގަ ދިވެހިރާއްޖޭގަ ގޭންގުތަކެއް އޮޕަރޭޓް ވާ ކަމަކަށް ހަގީގަތުގަ ގަބޫލެއް ނުކުރެވޭ. އެކަމެއް މި ރާއްޖެއަކު ނުހިނގާ. އެހެންވީމަ، އަޅުގަނޑަށް ހަމަ ވަރަށް އުނދަގޫވި އެއް ލަފްޒު މީ ހަގީގަތުގަ ގޭންގު މި ލަފްޒު އައިސްގެން މި ގާނޫނު ގާނޫނެއް ގޮތުގަ ވެގެން ދިޔުން އެއީ ހަމަ އަޅުގަނޑަށް ހަމަ ބަލައިގަންނަން އުނދަގޫ އެއް ކަންތައް. އެހެންނަމަވެސް، ގާނޫނަށް، މުޅި ގާނޫނަށް ބަލާއިރު އަޅުގަނޑަށް ފާހަގަކުރެވެނީ، އިންތިޒާމް ވެގެން ހިނގާ ކުށްތަކެއް އެބަ ހުރިކަން. އެ ވާހަކަ ގާނޫނުގެ އެކި މާއްދާތަކުގެ އެކި ފަހަރު މަތިން އާސް އަދި މާނަ ކުރެވިގެން ގޮސްވެސް އެބަހުރި. އެހެންވީމަ، ފުރަތަމަ ހަމަ އެއްކަމަކަށް އަޅުގަނޑު ހަމަ ހުށަހަޅަން، އަޅުގަނޑުގެ ހަމަ އަޚް ހުށަހެޅުއްވި ގޮތަށް މި ގާނޫނުގެ ނަން ގޭންގު ތަކުން ހިންގާ ކުށްތަކުގެ ބަދަލުގަ އިންތިޒާމް ވެގެން ހިންގާ ކުށްތަކާ މިގޮތަށް އަންނަ އިސްލާހެއް މި ބިލަށް އަސްލުގަ އައުމަށް ފުރަތަމަ އަޅުގަނޑު ހަމަ ހުށަހަޅަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑަށް ގަބޫލުކުރަންޖެހޭ އަނެއްކަމަކީ، އަޅުގަނޑުމެންގެ ގޭންގްތައް ނުވަތަ މި ކުށް ކުރާ ފަރާތްތައް ކުށަށް ހުށަހެޅިގެން ދާ ކަންކަން އަޅުގަނޑުމެން އެބަ ދެނެގަންނަން ޖެހޭ. ފުރަތަމަ ކަމަކަށް މި ގާނޫނުގަ މަދުވާ އެއްކަމެއް ގޮތުގަ އަޅުގަނޑަށް އެބަ ފާހަގަ ކުރެވޭ، މި ކުށްކުރާ ފަރާތްތައް ކުށްކުރުމަށްޓަކާ ހިތްވަރުދޭ ފަރާތްތައް، އެ ފަރާތްތަކާ ދޭތެރޭގަ އޮތް އަދަބަކީ، އެ ފަރާތްތަކާ މެދު ކަންކުރެވޭ ގޮތަކީ ކޮބާތޯ؟ ހަގީގަތުގަ ބަޔަކު ކުށަށް ނެރެނީ، ޒުވާނުންތަކެއް ކުށްކުރުމަށް ހިތްވަރު ދެނީ، ޒުވާނުންތަކަށް އެ ފަންޑުވެސް ކޮށްދޭ ބަޔަކު އެބައުޅޭ ދިވެހިރާއްޖޭގަ. މި ކުށް ކުރުމަށްޓަކާ ފަންޑު ކޮށްދޭ ބަޔަކު އެބައުޅޭ. އަޅުގަނޑުމެންނަށް ބައެއް ސޯޝަލް މީޑިއާގެ ތެރެއިން އަޅުގަނޑަށް ފެނިގެން އެބަ ދޭ އިސްތިހާރުސް ކުރެވޭ. ބޮލަކަށް މިހާވަރު، އަތަކަށް މިހާވަރު، ލޮލަކަށް މިހާވަރު ތިމަންނަމެން އެބަ ނަގާދެން. އެހެންވީމަ ފައިސާ ދޭ ފަރާތްތަކެއް އެބައުޅޭ. އެ ޔަގީން. ކުށްކުރާ ބަޔަކަށް ފައިސާ ދީގެން އެ ބަޔަކު ލައްވާ އެކަން ކުރުވާ ބަޔަކު އެބައުޅޭ. އެހެންނަމަވެސް މުޅި ގާނޫނުން އަޅުގަނޑަކަށް އެ ބައެއް ނުފެނޭ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މި ގާނޫނު އުފަންވެގެން އަންނައިރު މި ކުށުގެ ވެއްޓަށް ބަޔަކު ނެރުމަށްޓަކާ ފަންޑުކުރާ ފަރާތްތަކާ ދޭތެރޭގަ އޮތް ގޮތަކީ ނުވަތަ އެ ފަރާތްތައް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަން އޮތް ކަމަކީ ކޮބާތޯ ބަލޭނެ ނުވަތަ އެކަން ކުރެވޭނެ ގޮތެއް މި ގާނޫނުގެ ތެރެއިން އަންނަން ޖެހޭ ކަމަށް އަޅުގަނޑު ހަމަ ފާހަގަކުރެވިގެން މިދަނީ. ހަގީގަތުގަ އެ ފަރާތްތައް އެއީ ހަގީގީ ފަރާތްތަކެކޭ. އަޅުގަނޑުމެންގެ ޒުވާން ޖީލެއް ފަނާވެ ހަލާކުވެ މިއަދު މިދަނީ ހަގީގަތުގަ އެމީހުން އެ ކަމަށް ނެރޭ ބަޔަކު މި ގައުމުގަ ތިބީމަ، އެކަމަށް ހިތްވަރުދޭ ބަޔަކު ތިބީމަ، އެކަމަށް ފަންޑު ކުރާ ބަޔަކު މި ގައުމުގަ ތިބީމަ. އެ ފަންޑު ކުރާ ފަރާތްތައް ދެނެގަނެވޭނެ ގޮތެއް މި ގާނޫނުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެބަ ލިބެން ޖެހޭ. އެ ވާހަކަތަކެއް ހަގީގަތުގަ މި ގާނޫނަކުން އަޅުގަނޑަކަށް ކިޔައިގެންނެއް ނުއެއް ފެނުނު އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، ކޮމިޓީ މަރުހަލާ ތެރޭގަ އިތުރަށް އަޅުގަނޑަށް ފެނޭ ހަމަ ދިރާސާކޮށް، މިކަމާ ދޭތެރޭ ކޮންމެސް ކަހަލަ ހައްލެއް އަންނަން ޖެހޭނެ ކަމަށް. އޭރަށް މި ގާނޫނު ވަރަށް ފުރިހަމަވެގެން ދާނެ. 2 ލައްކަ ރުފިޔާއިން، 10 މިލިއަން ރުފިޔާއިން، 100 މިލިއަން ރުފިޔާއިން، 20 އަހަރުން، 15 އަހަރުން، 25 އަހަރުން ޖަލަށް ލާ ގޮތަށް މީގަ އަދަބުތައް ކަނޑައެޅިގެން މިދަނީ. ވަރަށް ބޮޑެތި ކުށްތަކެއް، ވަރަށް ބޮޑެތި އަދަބުތަކެއް މީގަ ލިބިގެން މިދަނީ. އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން، މިވަރަށް މި އަދަބުތައް އޮންނަން ޖެހޭނެ، މިވަރަށް މި ޖޫރިމަނާ ކުރުން އޮންނަން ޖެހޭނެ، މިވަރަށް މިކަން ގެންދެވިގެން ނޫނިއްޔާ މިއަދު މި ގައުމު ސަލާމަތުގެ އައްސޭރިއަކަށް ގެންދެވޭކަށް ނެތް. މީ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް، ކުރަން ވެފަ އޮތް ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑުގެވެސް ކަންބޮޑުވުން އެބަހުރި ހަމަ ކުށް ނުކުރާ މީހަކު ފްރޭމް ވެގެން ހިނގާދާނެ ކަމުގެ ބިރު އޮތް އޮތުން. މި ގާނޫނުގެ ތެރެއިން އެ އިޚްލާޞްތެރިކަމާއެކީގަ މި ގާނޫނު ތަންފީޒު ކުރަން ތިބޭ ބޭފުޅުންގެ އިޚްލާޞްތެރިކަން ކުޑަވެއްޖެ ކަމަށް ވާނަމަ، މިފަދަ ކަންކަމުގެ ތެރެއަށް އަޅުގަނޑުމެންގެ ކުށް ނުކުރާ ބަޔަކު ވެއްދުމުގެ، ފްރޭމް ކުރުމުގެ އިޚްތިޔާރު ނުވަތަ އެ ފުރުސަތު މި ގާނޫނުން ލިބިގެން ދާކަން އަޅުގަނޑު ހަމަ ހިތާމައާއެކީގަ ފާހަގަކުރަން. އެހެން ނަމަވެސް، ހަމަ އެއާއެކީ އަޅުގަނޑު ދަންނަވަން ޖެހޭ، އެ ބާރު ލިބިގެން ނޫނިއްޔާ ހަގީގަތުގަ މިކަން ކުރެވޭކަށް ނެތް. އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ، އެ ބާރު އަޅުގަނޑުމެން ބަޔަކަށް ދޫކޮށްލާއިރު، ނަހަމަ ގޮތުގަ، ނާޖާއިޒު ގޮތުގަ އެ ބާރު ބޭނުންކޮށްފިއްޔާ، ދެން އެމީހުންނާ ދޭތެރޭގަ ކަންތައް ކުރެވޭނެ އުސޫލެއް، ގޮތެއް އަޅުގަނޑުމެންގެ ގާނޫނީ ނިޒާމުގެ ތެރޭގަ އެބައޮތްތޯ އަޅުގަނޑުމެން ހަމަ އެ ބަލަން ޖެހޭ. އަޅުގަނޑު ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅެއް ދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅު. އަޅުގަނޑުމެން ގާނޫނެއް މި ގެންނަނީ ހަގީގަތުގަ އިސްލާހު ކުރުމުގަ އެ ނިޔަތުގަ ރަނގަޅު ހެޔޮ ކަންކަމެއް މަގު މި ގައުމުގެ ތެރެއަށް ދެއްކުމަށްޓަކާ. އަޅުގަނޑުމެން އެހަކަށް ދުވަހަކު ދުންފަތުގެ ގާނޫނެއް، ދުންފަތް މަނާކުރުމުގެ ގާނޫނެއް މި މަޖްލިސުން ފާސްކޮށްގެން މިދިޔައީ. އެ ތަންފީޒުވެސް ކުރަން ފަށާފި އިއްޒަތްތެރި ރައީސް. އެކަމް އަޅުގަނޑުމެންނަކަށް އެ ގާނޫނު މި ގައުމުގަ ހިންގާ ތަނެއް ނުފެނޭ. ހިންގާ ތަނެއް ނުފެނޭ. އަޅުގަނޑުމެން އަދިވެސް ހަމަ މި ފެންނަނީ ހަމަ އެއްކަލަ މި ބިޑި ސުއްޓާ އެއްޗެހި ހަމަ ނަހަމަ ގޮތުގަ ވިއްކާތަން. އެއާ ގުޅިގެން އުފެދުނު އެހެން މައްސަލަތަކެއް ހުރި. ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ލޭބަލް ނުކުރެވޭ ގާނޫނާ ޚިލާފަށް ދުންފަތް އެތެރެ ކުރުން ވެސް އިތުރުވެގެން ދިޔައީ. އެކަމާ އަޅުގަނޑުމެން ގާނޫނު ހުއްދަ ނުކުރާ ސިނގިރޭޓު ވެސް އިތުރުވެގެން ދިޔައީ. އަޅުގަނޑުމެންގެ ކުދިކުދި ކެފޭތަކުގެ އެއްޗިތައް ވިއްކާ މިންވަރު ހަމަ އެ ހާލަތުގަ އެބަ ކުރިޔަށް ގެންދޭ. އަދި ހަމަ އެއާއެކީގެ ގާނޫނުގަ ދުންފަތާ ބެހޭ ގާނޫނުގަ އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ތަފްސީލްކޮށް ބަޔާން ކުރެވިގެން ދިޔަ ކޮން ތަންތަނެއް ކިހިނެއް ހުންނަ ތަންތަނެއްކަން ދުންފަތު އިސްތިމާލު ކުރަން ޖެހޭނެ. އެހެންނަމަވެސް އެކަންތައް ވެސް ހަމަ މިދަނީ ނުބެލި، ތަންފީޒު ނުކުރެވި. އެހެންވީމަ ތަންފީޒު ކުރުމުގެ މައްސަލައެއް އަޅުގަނޑުމެންގެ މި ރާއްޖޭގަ އެބައުޅޭ. ތަންފީޒު ކުރާ ފަރާތްތަކުން މިކަން ނުކުރުމުގެ މައްސަލައެއް މިއަދު މި ގައުމުގަ އެބައުޅޭ. އެބޭފުޅުން ބޭނުންވާ ކޮންމެ ކަމެއް ތަންފީޒު ކުރެވިފަ، ބޭނުން ނުވާ ކަންކަން ތަންފީޒު ނުކުރާކަން މިއަދު އަޅުގަނޑުމެންނަށް މި ގައުމުގަ އެބަ ފެނިގެން ދޭ. މީ އަޅުގަނޑު މިދަންނަވާ އިޚްލާޞްތެރިކަމަކީ. މި އިޚްލާޞްތެރިކަމާ އެކީގަ މަސައްކަތް ކުރާނެ ބަޔަކު މި ގައުމުގަ އުފަންވެގެން ނޫނިއްޔާ، އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް މިފަދަ ގާނޫނުތައް ގެނައި ކަމުގަ ވިނަމަވެސް، މިކަންކަން ތަންފީޒު ނުކުރެވޭ ކަމަށް ވާނަމަ، ނުވަތަ އިޚްލާޞްތެރިކަމާއެކީ މިކަންކަން ނުކުރާނަމަ، މީގެ މި ވާގޮތަކީ ހައްގު ނޫން ބަޔަކަށް އަދަބު ދެވިފަ، ހައްގު ވާ ބަޔަކަށް އަދަބު ނުލިބިގެން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އިއްޒަތްތެރި ރައީސް، މި ގާނޫނު ކިތަންމެހާސް ފުރިހަމަ، މި ގާނޫނަކީ ގެންނަން ޖެހޭ ގާނޫނެއް، މި ގާނޫނަކީ އޮންނަން ވެސް ޖެހޭ ގާނޫނެއް. މިހިރަ ކުށްތަކާ އެކީގަ މި ގާނޫނު އާސްކެއް ނޫނިއްޔާ، މި ގައުމު މިއަދު ހަމައަކަށް އެޅުވޭކަށް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑު މި ދަންނަވަނީ މި ތަންފީޒު ކުރާ މަރުހަލާގަ ތަންފީޒީ އިދާރާތަކުން އެ އިޚްލާޞްތެރިކަމާއެކީ މަސައްކަތް ކޮށްދެއްވާށޭ. ނުކުރާ ކަމަށް ވާނަމަ، ދެން އަޅުގަނޑުމެން ކަންކަން ކުރަންވާ ގޮތްތަކެއް ވެސް ގާނޫނުގެ ތެރެއިން އަޅުގަނޑުމެން ހޯދަން ޖެހޭ ކަމުން އަޅުގަނޑު ހަމަ ފެންނާތީ މި ވާހަކަ ދަންނަވާލުން، މި ތާއީދު ކުރާ ވާހަކަ ވެސް ދަންނަވާލުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގޭންގް ކުށްތައް ހިންގުމާ، ކުށްތަކާ އެނޫން ވެސް ނުރައްކާތެރި ކުށްތައް ހުއްޓުވުމުގަ ހުށަހެޅިފަ މި ބިލާ ބެހޭގޮތުން އަޅުގަނޑު ވެސް ފާހަގަކުރެވޭ ކަންކަމެއް ހުރީމަ، އޭގެ ތެރޭގަ ކަންބޮޑުވާ ކަންކަން ވެސް ހުރި. އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭނެ އެހެން އިއްޒަތްތެރި މެމްބަރުން ވެސް ނިންމާލަމުން ވެސް އަދި އެބަ ފާހަގަކުރައްވާ މީގަ ބިލުގަ ކަންބޮޑުވުން، މިއާ ބެހޭގޮތުން އިލްމީ ނަޒަރަކުން ވިސްނުވި ހުރިހާ މެމްބަރުން ވެސް ފާހަގަކުރެއްވި މީގަ ކަންބޮޑުވުންތަކެއް ހުރިކަން. އަޅުގަނޑު ވެސް ގަބޫލުކުރަން. މީގެ 15 އަހަރު ކުރިންސުރެ ގޭންގް ކުށްތައް މަނާކުރުމުގެ ގާނޫނު ވެސް އެބައޮތް. ހަމަ އެހެން ނުރައްކާތެރި ހަތިޔާރާ ތޫނު ހަތިޔާރު ތައް ބޭނުން ކުރުމު ގެންގުޅުމުގެ ގާނޫނެއް ވެސް ހެދިފަ އެބަ އަމަލު ކުރަމުން އެބަ ދޭ. މީގެ 15 ވަރަކަށް އަހަރު ކުރިން. އެ ކަންކަން އެހެން އޮވެމެ، އަނެއްކާ އިތުރު ގާނޫނެއް ހަމަ އެއާ ގުޅިގެން އަނެއްކާ މި ތިންވަނަ ގާނޫނެއް މި އަންނަނީ. އަޅުގަނޑުމެން މިއަދު މި ބަހުސް ކުރަމުންދަނީ ތިންވަނަ ގާނޫނަކަށް. މިއަދާ ހަމަޔަށް އައިއިރުގަ އަޅުގަނޑުގެ އުފެދޭ ސުވާލަކީ، ކުރިން މި ދެންނެވި ދެ ގާނޫނު އޮތް ގޮތުން އެ ގާނޫނީ އުނިކަމަކުންތޯ މިކަމާ ބެހޭ މި ހަގީގީ ފިޔަވަޅެއް ނޭޅި މި ދަނީ. އެހެން ކަމަށް ވެއްޖިއްޔާ މި ގާނޫނުން އެއިން ހައްލު ލިބެން ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަދި މި ގާނޫނު މިއޮތް ގޮތަކުންނެއް އެ ހައްލު އަޅުގަނޑަކަށް ހަމަ ގައިމުވެސް ނުފެނޭ. އެހެން ނަމަވެސް މި ކޮމިޓީ މަރުހަލާގަ މިކަމާ އިލްމީ ދިރާސާއެއްކޮށް، އޭގެ ހައްލާ ހަމަޔަށް ދެވޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދެއް އެބަ ކުރަން. އެހެން އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރެއްވިހެން މީގަ އެބަ ހުރި ހަމަ ވަރަށް ނުރައްކާވާ ކަހަލަ ކަންކަން ވެސް. އެއީ އެކަންކަން އެހެން އެ ވަނީ މި ތަންފީޒު ކުރަން އޮންނަ ތަންފީޒީ އިދާރާތަކާ ދޭތެރޭގަ އޮންނަ އިތުބާރެއްގެ ސަބަބުން. އެ މާޒީގަ ކަންކަން ހިނގާފަ އޮތް ގޮތުގެ ސަބަބުން. ބައެއް އަޅުންމެން ގަބޫލުކޮށްގެން ނުވާނެ، އަޅުންމެން ހަދާ ގާނޫނެއް މިނާނީ މިންގަނޑަކީ އެއިރެއްގެ ހުންނަ ރައީސުލްޖުމްހޫރިއްޔާގެ ހެޔޮފުޅުކަމާ ދީލަތިކަމުންކަން. ގާނޫނުގެ ރައްކާތެރިކަން ރައްޔިތުންނަށް ލިބޭ މިންވަރު މިނަން ޖެހެނީ އެއަކުން ނޫންކަމަށް އަޅުން ގަބޫލުކުރަން. އަޅުންމެން މީގެ އެންމެ ބޮޑު ކަންބޮޑުވުން އަންނަ ތަންކޮޅަކީ، މީ އަސްލު ދައްކަން ވެސް އުނދަގޫ ވާހަކަ، އެހެން ނަމަވެސް ދައްކަން ޖެހޭ ވާހަކަ. ބިލުގެ ފަސްވަނަ ބާބުގަ މިއޮންނަނީ ފުލުހުންނަށް ލިބިދޭ ތަހުގީގީ ބާރުތަކުގެ ވާހަކަ. މީގެ ތެރޭގަ މިހާރުވެސް ޖިނާއީ އިޖުރާއަތު ގާނޫނު ލިބޭ ބައެއް ބާރު ރިޕީޓްކޮށް ވެސް އައިސް އެބަހުރި. މި ބާރު ދިނުމުގަ ކަންބޮޑުވާ ކަންބޮޑުވުމުގެ ވާހަކަ އަޅުގަނޑު ދައްކާއިރު އަދި އެހެން އިއްތިފާގެއް ވެސް މިކަމުގަ އެބަ ހިނގާ. މީ ވަރަށް މުނާސަބު ވަގުތެއް ކަންނޭނގެ މި ވާހަކަ ދައްކާލަން ވެސް. އެހެން ބޭފުޅަކު ވާހަކަ ދައްކަމުން ވިދާޅުވި މަޖިލިސް އެބައޮތޭ. މިކަންކަން ބެލޭނެ، މަޖިލީހުން ބަލަން ޖެހޭނެ. މީ އިއްޒަތްތެރި މަޖިލީހުގެ ނާއިބު ރައީސަކު. މާ ކުރިއެއް ނޫން އަޅުން މި ދައްކަނީ. 18 ވަނަ މަޖިލީހުގެ އިންނެވި ނާއިބު ރައީސެއް. ހަމަ ދެއްކެވި އެއްވާހަކަޔަކީ އޭރުގަ ހުރި ވަރަށް ވަރުގަދަ ވަޒީރަކު ވައްކަން ކުރާ ވާހަކަ. ނަތީޖާއަކީ ވީ އެ ނާއިބު ރައީސް ގޮނޑިން ގޮޅިއަށް ބަދަލުވެގެން. އެއީ ނުފޫޒު. އަޅުގަނޑުގެ ސުވާލު މި އުފެދެނީ ގާނޫނީ އުނިކަމަކުން ބާވޭ މިއަދާ ހަމަޔަށް މި ކުށްތައް ތަންފީޒު ނުކުރެވި މި އަންނަނީ ނުވަތަ ބާރުގަދަ ފަރާތްތަކުގެ ނުފޫޒުން ބާވޭ؟ މި ސުވާލު އަޅުގަނޑުގެ އޮންނަނީ. އެއީ މިހާ ބާރު ގާނޫނު ހަދާއިރު ނަތީޖާއެއް ނުނުކުމޭ. މި ނުފޫޒު އޮންނަ ކަމީ ހަގީގަތެއް. މި ދެންނެވި ވާހަކަ. ހަމަ އެހެން ހަމަ އެ ޕޮލިހުން ވެސް ތިބޭ މަޖިލީސް ވެސް އޮތް އޭރުގަ އޮތް ސަރުކާރުގެ ޑިފެންސް މިނިސްޓަރު މިހާ ވަރަށް ޖޯކު ކަމެއް ގޮތުގަ ދިޔަ ކަމެއް ފްރޭމް ކުރެވިގެން ޖަލަށްލާ ހުކުމް ވެސް ކުރި. އަޅުމެން ތިބި އެ ވާހަކަ އޭރުގަ އެކަމާ ތާއީދު ކުރި ބޭފުޅުން މިއަދު އިއްތިފާގުން އެހެން ކޮޅެއްގަ ތިއްބެވި އެ ވާހަކަ އަޅުން ދައްކާކަށް ނެތި މި ނުފޫޒު އެބައޮތޭ އަޅުން ފާހަގަކޮށްދެން މިއުޅެނީ. އަޅުން މިއަދު މި ދައްކަނީ ހަމަ އެހާ ބާރުގަދަ ވަޒީރެއްގެ ވާހަކަ. ޑީއެންއާރުން އެކުރި ކަންކަމަކީ މުޅި ދިވެހި ހުރިހާ ރައްޔިތުންނަށް އިނގޭ އެއީ ވައްކަމެއްކަން. އެ ގާނޫނާ ހިލާފު ކަމެއްކަން. މީގެ ނަތީޖާއަކަށް ވެދާނެ އަޅުގަނޑު ވެސް ގޮނޑިން ގޮޅިއަށް ދިޔުން. އެހެން ނަމަވެސް މި ވާހަކަ އަޅުގަނޑުމެން ދައްކާނަން. އަޅުގަނޑު މި ފާހަގަކުރަން މިއުޅެނީ ގާނޫނު އަޅުގަނޑުމެންނަށް ހެއްދާނެ ކިތަންމެހާވެސް ވަރަކަށް. ގާނޫނަކުން ނޫނޭ މި މައްސަލަ ނުކުމެގެން މިއުޅެނީ މިއަދު އަޅުގަނޑުމެން ގަބޫލު ކުރަން ވެއްޖެ. މީގަ ނުފޫޒުގަދަ ބާރުގަދަ ފަރާތްތަކެއް ހުރީމޭ މިކަން މިހެން ވަނީ. އަޅުގަނޑުމެން ދުރިން ދާދި ފަހުން ވެސް ގޭ ރޭޑްކޮށްފަ އެއްޗިހިތަކެއް ހަމަ ގެންގޮސް. ބައިގެ މުދާ މީގަ މިއޮތްގޮތުން އަދި މާ ފަސޭހަވާނެ. ރަނގަޅަށް ބެލިއިރު އެގޭގަ އެކަހަލަ އެއްވެސް ކަމެއް ނެތް. ގާނޫނަކުން ހުއްދަކޮށްގެން އެތެރެކޮށްފަ ހުރި، ކަސްޓަމަށް ދައްކަންވާ ޑިއުޓީސް ދައްކާފަ ހުރި. އެހެން ނަމަވެސް، ބޮޑު މަންޒަރެއް ދެއްކުމުގެ ގޮތުން އިއްޒަތްތެރި ރައީސް އެކަން އެދުވަހު ހިނގާފަ ދިޔައީ. އަޅުގަނޑު އެދެން އަޅުގަނޑަށްވެސް ކުޑަ ވަގުތުކޮޅެއް މިކަމުގަ، މި ކަމުގެ މުހިއްމުކަމުން އިތުރަށް ދެއްވާނެ ކަމަށް. އެހެން އަޅުގަނޑުމެންނަށް ގޭންގޭ ބުނީމަ މިއަދު ސިފަވަނީ ބޯ ދިގުކޮށްފަ ގޮޅިޖެހި ގަމީހެއް ލާފަ ހުންނަ މީހެއް. ހަގީގަތަކީ އެއެއް ނޫން. މިއަދު އަޅުގަނޑު މި ވާހަކަ ދައްކަންވީ އެއީއެއް ނޫނޭ އަސްލު ގޭންގް އޮޕަރޭޓް ކުރާ މީހުންނަކީ. އަސްލު ބޭސްކޮށްގެން ނޫނިއްޔާ، އަސްލަށް ފަރުވާކޮށްގެން ނޫނިއްޔާ، މިކަން ރަނގަޅެއް ނުވާނެ. މިއަދާ ހަމަޔަށް ހެދުނު ތިން ގާނޫނުން ވެސް އަދި މި ގާނޫނުން ވެސް ފަރުވާ ލިބެން މިދަނީ ބަލީގެ އަލާމާތަށް. ބައްޔަކަށް އަދިއެއް ފަރުވާއެއް ނުހޯދޭ. މިބުނާ ބާރުގަދަ ނުފޫޒުގަދަ ފަރާތްތަކާ ހަމަޔަށް އަތްފޯރާވަރުގެ ގާނޫނެއް ހެދިގެން ނޫނިއްޔާ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މިކަންކަން އިސްލާހު ކުރެވިދާނެ ކަމަކަށް. މި ނުފޫޒުގަދަ ފަރާތްތަކުން މިއަދުވެސް އަޅުގަނޑުމެން ޕޮލިހުންނަށް މި ބާރު މި ދެނީ. ޕޮލިހުން ކުރިން ކަންކަން ކޮށްފަ ހުރި ގޮތުގެ ވާހަކަ ކުޑަކުޑަ ތަންކޮޅެއް އަޅުގަނޑު މި ދަންނަވާލީ. ދެން މިއޮތީ މިއަދު ކަން ހިނގާ. މިއަދު އަޅުގަނޑުމެންގެ ސެކިއުރިޓީ މިނިސްޓަރު، ހޯމްލޭންޑް ސެކިއުރިޓީ މިނިސްޓަރު އެކަން ކުރެއްވިކަން މުޅި ރާއްޖެ ދަނޭ. އަޅުގަނޑުމެންނަށް ވެސް އިނގޭ އަޅުގަނޑުމެން ބުނަން ބޭނުން ނުވިޔަސް އެކަން ހިނގާފިކަން. އެ ކުރީ ވައްކަމެއްކަން، އެ ކުރީ ކުށެއްކަން. އެހެން ނަމަވެސް ބާރާ ނުފޫޒު އޮތަތީވެ މިއަދު އެ މައްސަލަ ތަހުގީގު ކުރާކަށް ވެސް ބޭނުމެއް ނޫން. އާއްމު ރައްޔިތުންގެ ޒާތީ މައުލޫމާތުތަކެއް ބޭނުންކޮށްގެން އެކަން ކޮށްފި. ޕީއެންސީއަށް މި މެމްބަރުން ވެއްދީކީ ހުރިހާ މެމްބަރުން އެހެންނެއް ނޫން. އަޅުގަނޑު ރަށަށް ވެސް ދިޔަ ޕީއެންސީއަށް މެމްބަރުން ވައްދަން މެމްބަރުން ގޮސް ވެއްދި ވެސް މެ. އޭގަ މައްސަލައެއް ވެސް ނެތް. އެހެން ނަމަވެސް އަޅުގަނޑު މި ދައްކާ ވާހަކަޔަކީ އޮތް ހަގީގަތެކޭ. މި މައްސަލަ ނުބެލެނީކަމަށް ވެއްޖިޔާ މިހާ ބޮޑެތި މައްސަލަތައް އެ ވަޒީރުން ލައިގެން ބަލަން އަޅުގަނޑުމެން އުޅުމަކީ ފޫނެއް ފަޔަށް ފެންފުރުން ކަހަލަ ކަމެއް. މީގެން ނަތީޖާއެއް ނުނުކުންނާނެ. ހަމައެހެން މި ގާނޫނުގަ އެބައޮތް ބައެއްކަހަލަ ކުށްތަކުގަ ހައްޔަރުކުރެވޭ ފަރާތްތަކަށް 48 ގަޑިއިރު ތެރޭގަ ވަކީލެއްގެ ފުރުސަތު ނުލިބޭ ގޮތަށް އޮންނަ އޮތުން. އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ އެއީ ވަކީލު މެދުވެރި ވެގެން، ވަކީލަކު މެދުވެރި ވެގެން ހެކި ފޮރުވަން މަސައްކަތް ކޮށްފާނެ ނުވަތަ އެފަދަ ކަމެއް ހިނގާފާނެ ކަމަށް ބަލާފަ ކަމަށް އެ ފުރުސަތު ދީފައި އޮތީ. އެހެން ނަމަވެސް އެމީހާ ބަންދުކުރެވިފަ ހުންނަނީ ޕޮލިހުގަ ކަމުގަ ވީމަ، ހަމަ އެ ވަކީލުންނަށް ދޭތެރޭގައި ކުރެވޭ ތުހުމަތު ކުރުމުގެ ޖާގަ އެބައޮތް. މިއަދާ ހަމަޔަށް ނިމިފަ ހުރި މައްސަލަތަކަށް ބަލާލާއިރު ވެސް، އިއްޒަތްތެރި ރައީސް، ރަނގަޅު ދިރާސާއެއް މި ކޮމިޓީގެ މަރުހަލާއަށް ކުރެވިއްޖިޔާ ފެންނަން ހުންނާނެ. މިގޮތަށް ބޮޑެތި ކުށްތަކުން މީހުން މިނިވެގެން ވެގެން ގޮއްސަ ހުރީ ގާނޫނުގަ ހުރި އުނިކަމަކުންތޯ ނުވަތަ ގަސްތުގަ ބާރުހުރި ފަރާތްތަކުން ހިންގާފަ ހުރި ކަންކަމުގެ ސަބަބުންތޯ؟ މިހެން ހިންގާފަ ހުރި މައްސަލަތަކުން އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް މިއަދުވެސް އެތަން. އަޅުގަނޑު އެކަން އެހެން މިކަން މި ފާހަގަ ކުރަނީ މީ މިކަމަށް ހެދޭ ތިންވަނަ ގާނޫނު. މީގެން ނަތީޖާއެއް ނުކުންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ވެސް ގަބޫލު ކުރާތީވެ. މީ ނަތީޖާ ނެރެނީ ކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑު މިދަންނަވާ މި ފަރުދާގެ ފުރަހުގަ ފޮރުވިގެން މިތިބޭ މީހުންނާ ހަމަޔަށް އަތްފޯރޭވަރުގެ އަދި އެވާހަކަ ދައްކާލަން ކެރޭވަރުގެ ބަޔަކު ވެރިން ރާއްޖޭގަ ތިބެގެން ނޫނިއްޔާ މިކަން ޖުމްލަ ހައްލެއް ނުގެނެވޭނެ. ދާދި ފަހުން އުއްތަމަ ފަނޑިޔާރުވެސް ވިދާޅުވި، ޒަމާނީ ޝަރުއީ ނިޒާމަށްވެސް ޒަމާނީ ބަދަލުތަކެއް އެބަ އަންނަން ޖެހޭ. އަދި ވަށާ ޖެހޭ ހައްލުތަކެއް އެކަމުގަ އެބަ ބޭނުންވާ ކަމަށް. އޭގެ މާނަޔަކީ އަދިވެސް މިހިރި ގާނޫނުތައް އަޅުމެން ގެންނަން ޖެހޭ ބަދަލުތައް ގެންނަން އެބަ ޖެހޭ. ޒަމާނީ ކުރަން ޖެހޭ ބަދަލުތައް އެބަހުރި. މި ގާނޫނުގަވެސް އެބަހުރި. ޕޮލިހުންނަށް ދޭ ބާރު ތެރޭގަ ހެކި ހޯދުމާ ލިބިގަތުމުގަވެސް އަދި ތަފާތު ކަންތައްތަކެއް. އެހެން ނަމަވެސް މިކަންކަން މިހެން ހުރެމެވެސް، ރާއްޖޭގެ ކަންކަން ހިނގާ ގޮތަށް ބަލާއިރުގަ، އެ ތަންފީޒީ މުއައްސަސާތަކާ މެދު ރައްޔިތުންގެ އޮންނަ އެ އިތުބާރު ނޫފެއްދިގެން މިއަދާ ހަމަޔަށް މި ގައުމު މިހިސާބަށް މިއައީ. މީ ރަނގަޅު ނިޔަތެއްގެ ހެޔޮ ނިޔަތުގެ ކުރާ ކަމެއް ކަމުގަ ވާ ނަމަ، މިއަދު އެންމެ ފުރަތަމަ ކުރަން ޖެހޭ ކަމަކީ، މިކަން ކުރުމާ ހަވާލުވެ، މި ޒިންމާ އަޅުން މި ހަވާލުކުރާ ވަޒީރަކީ މިހާރު ސުވާލު އުފެދިފަ ހުރި ވަޒީރު. މާދަމާ އަޅުން މިބުނަނީ މިކަން ބަލާށޭ، ބޮޑެތި ކުށްތައްތައް ބަލާށޭ ވަޒީރުވެ. ވަޒީރު މި ހުންނަވަނީ ބޮޑު ސިންގާ ކުށެއް ކުރައްވާނެ. އެޔަށް އެ މައްސަލަ ނުބެލި، މި މައްސަލަތައް އެ ވަޒީރަށް ބެލޭނެ ކަމަށް ބެލުމަކީ އަޅުން ގަބޫލު ކުރާ ގޮތު ބުއްދިވެރި ގޮތެއް ނޫން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދިވެސް ފުރުސަތެއް ލިބިއްޖެ އަޅުން މި ބިލްގެ ވާހަކަ ދައްކާނަން. އަދި މި ބިލަށް ވާހަކަފުޅު ދައްކަވަން އެދިވަޑައިގެންނެވި ހުރިހާ މެމްބަރުންނަށް ފުރުސަތު އަރުވާ ނިމުނީ. ދެން މި ބިލްގެ ދެން ބާކީ އޮތީ މި ފަހުބަސް ބުނުމުގެ ފުރުސަތު. އެހެންނަމަވެސް ބިލް ހުށަހެޅުއްވި މެމްބަރު ވަޑައިގެން މާލަމުގަ ނެތުމުން ފަހުބަސް މި ވިދާޅުވުމުގެ ފުރުސަތު އެހެން މެމްބަރަކަށް ލިބޭ ގޮތަކަށް ނޫން މި އޮންނަނީކީއެއް. އެ މައުލޫ ގަސްތުކުރަނީ މި ބިލްގެ ބަހުސް މިހާ ހިސާބުން ނިންމާލާފަ ބިލް ބަލާގެން ފެނޭތޯ ވޯޓަށް އެހުމަށް. އެ ވޯޓަށް އެހުމަށް ޖަހަންޖެހޭ ރަނގަބީލު ޖެއްސެވުމަށް ދަންނަވަން. އަދި ވޯޓް ނެގުމަށްޓަކާ ކޯރަމް ބޭނުންވާނެ. ކޯރަމަކީ 24. އެހެންވީމަ ޕާޓީތަކުގެ ލީޑަރުން ދަންނަވަން ކޯރަމް ހަމަ ކޮށްދެއްވުމަށް. ކޮމިޓީތަކުގަ ތިއްބެވި މެމްބަރުންނަށް ދަންނަވަން. އަދި އިސްތެރި މެމްބަރުން އިށީނދެވަޑައިގެން ކާޑުކޮޅު ޖައްސަވާލައްވާ. އިސްތެ މެމްބަރުން އިށީނދެވަޑައިގަންނަވާ. ކާޑުކޮޅު ޗެކްކޮށްދެއްވުން އެދެން. އަދި އަޅުގަނޑު މިހާރު ވޯޓަށް މި ދަންނަވަނީ ސަރުކާރުގެ ފަރާތުން މައްޗަންގޮޅި ދެކުނު ދާއިރާގެ އިސްތެ މެމްބަރު މުސްތަފާ ހުސެން ހުށަހަޅުއްވާފައިވާ ގޭންގުތަކުން ހިންގާ ކުށްތަކާއި އެނޫންވެސް ނުރައްކާތެރި ކުށްތައް ހުއްޓުވުމުގެ ބިލް ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 44، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 42، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 42، ފާސްވުމަށް ބޭނުންވާ އަދަދު 22. އެހެންކަމުން ރައްޔިތުން މަޖިލީހުގެ ޤަވާއިދު، އެހެންވީމަ، މި ބިލް ބަލައިގަތުމަށް ފާސްވެއްޖެ. އެހެންކަމުން ރައްޔިތުން މަޖިލީހުގެ ޤަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރ ގަ ވާގޮތުގެ މަތިން މި ބިލް ދިރާސާ ކުރުމަށް ޖުޑިޝަރީ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. އަދި މިހާ ހިސާބުން މިއަދުގެ އެޖެންޑާގަ ކަނޑައެޅިފައި ހުރި މަސައްކަތްތައް ނިމުނީ. ދެން އަޅުގަނޑު މި ޖަލްސާ ނިންމާލުމުގެ ކުރިން ދަންނަވާލަން ބޭނުންވޭ، މިހާރު މިދިޔަ ދެތިން ދުވަހުގެ މަސައްކަތުގެ ތެރެއިން ވަރަށް ގިނަ މައްސަލަތައް މިވަނީ ކޮމިޓީތަކަށް ފޮނުވިފަ. އެހެންވީމަ އަޅުގަނޑު އެދެން އިސްތެރި މެމްބަރުން މި މުޤައްރިރުން ކޮމިޓީތައް ބާއްވާދެއްވާ މި މަސައްކަތް އަވަހަށް ނިންމާދެއްވުން. ހާއްސަކޮށް މަޖިލީހުގެ ގަވާއިދަށްވެސް ދެ އިސްލާހެއް މި ހުށަހެޅިގެން ހިނގައްޖެ މި ހަފްތާ ތެރޭގަ. އެހެންވީމަ އާންމު ކޮމިޓީގެ ފަރާތުން އެ ދެ އިސްލާހު ވެސް އަވަހަށް ނިންމާދެއްވާ މި މަޖިލީހުގެ ތަޅުމަށް ފޮނުވާދެއްވުން އެދެން. އަދި މި ކުރީގެ ދައުރުތަކުގަ ވެސް ކޮމިޓީގެ ހުރި މައްސަލަތައް ވެސް ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ހަމަ ވީހާވެސް ގިނަ މައްސަލަތަކެއް ނިންމާ އަންނަ ހަފްތާގެ މި ހޯމަ ދުވަހުގެ ޖަލްސާ ވެސް އެޖެންޑާ ކުރެވޭވަރަށް މި ރިޕޯޓް ފޮނުވޭވަރަށް މަސައްކަތްތައް ނިންމާދެއްވުން. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 17 ފެބްރުއަރީ 2025 ވާ ހޯމަ ދުވަހުގެ ހެނދުނު 9 ގަޑި ސުމްމިނެޓްގަ. ވަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން. މަޖިލިސް ނިމުނީ.